เพื่อรักษาสันติประเพณีอันดีงาม และก็วัฒนธรรมแห่งการเทศน์แหล่เสียงอีสาน และก็ญาติโยมจะได้เข้าใจทั้งสองกำสองฝ่ายว่าพระคุณเจ้า และก็ฝ่ายพระมาตาบ้านนั้น แล้วก็เทศน์หน้าที่ใด ชยเมวะหัง นิสินนัง สัมปติชฉามิ หันไปสุมุติสมัญญาฉันทานุมัติพระอาจารย์องค์แรก คือพระอาจารย์พระครูสถิตธรรมนิมิตเด้อโยมเด้อ องค์ที่อยู่ในซ้ายมือของอาตมา องค์ที่พี่สุสีอ้วนๆ 100 กว่ากิโลนี่ จ่อยๆ นี่เนาะ เพิ่นอยู่วัดป่าบ้านหนองบอน เป็นหัวหน้าคณะ หัวหน้าทีมงานในคณะเทศน์เสียงธรรมโกสัมพี คืออาจารย์พระครูสถิตธรรมนิมิต หรืออาจารย์ประจักษ์ กันตะจาโล เพิ่นอยู่วัดป่าหนองบอน ตำบลหนองบอน อำเภอโกสุมพิสัย จังหวัดมหาสารคาม ให้รับหน้าตำแหน่งแสดงหน้าที่ของแม่ใหญ่ทองสา แม่ใหญ่ทองสาเด้อ แม่ใหญ่ทองสานี่เป็นหญิงแม่หม้าย หญิงแม่หม้าย เป็นหญิงใหญ่พระ หญิงแม่หม้าย มีลูกชายผู้หนึ่ง ลูกสาวผู้หนึ่ง บัดนี้ธรรมะที่สอง อยู่ตรงหน้าของอาตมานี่ล่ะ นั่งตรงหน้า วันพระสีหน้ากันได้แม่ใหญ่ อยู่ตรงหน้าของอาตมาภาพนี่ล่ะ คือพระอาจารย์พระครูสิทธิคุณสาร หรืออาจารย์สำริด กิตติสาโล เด้อ เพิ่นอยู่วัดบ้านหนองบอน วัดใหญ่บ้านหนองบอน ตำบลหนองบอน อำเภอโกสุมพิสัย จังหวัดมหาสารคาม หนองบอนมีสองวัด มีวัดป่ากับวัดบ้าน มื้อนี้ขอถวายหน้าที่ให้พระอาจารย์พระครูสิทธิ หรืออาจารย์สำริด กิตติสาโล รับตำแหน่งแสดงหน้าที่ของนางสาววาสนา ซึ่งเป็นน้องสาวหล้า ลูกสาวหล้าเด้อ ซึ่งได้ผัวไปมีครอบครัวอยู่คนละทิศละทาง เป็นคนดี เป็นคนที่พ่อแม่บ่ได้ให้อิหยังจักอย่างจักแนว พ่อแม่ไปตาย แม่ไปตายนำก็บ่ว่า คือหน้าที่ของพระอาจารย์เพิ่น นางสาววาสนา สำหรับเจ้าหัวหลานอาจารย์ประจวบ นอนบุญ รับตำแหน่งแสดงหน้าที่ของลูกชาย ชื่อว่านายบุญตาเด้อ นายบุญตา เกิดก่อนน้องก็จริงอยู่หั่นละ แต่ว่าหังเรียนหนังสือบ่จบจักเทื่อ ลี้แล้วลี้อีกอยู่นี่ล่ะแม่ใหญ่ แล้วก็เจ้าหัวหลานอาจารย์ประจวบ นอนบุญ อยู่บ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม เอาละ ตัสมาสาธโว ต่อจากนี้ไปอาตมาภาพ ขอในนามคณะเทศน์เสียงธรรมโกสัมพี ขอเรียนเชิญญาติโยมทั้งหลายเอียงโสตประสาททั้งสองข้าง ที่ความอยู่ให้หงายขึ้น รองรับรสพจน์พุทธธรรมเทศนา ดังที่ท่านพระอาจารย์ พระครูสถิตธรรมนิมิต ท่านจะได้ดำเนินหน้าที่ของแม่ทองสา สืบต่อไป โดยสัจจะเคารพคารวะไปในธรรมเป็นอันดีเทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตาปิตุอุปถานัง เอตมังคารมุตตมันติ นรุปโลกา อาตมาภาพผู้ได้รับแล้วสัญญาจนกรรมคำสมสมัญญา ฉันทานุมัติจากเจ้าพระคุณสังฆคินนปุพุทธคินนโนรส ซึ่งมีนาปากรในทางพระพุทธศาสนาว่าพระอธิการประจวบ ทีปธรรมโม ได้มาสุสมัญญาอาตมาภาพรับตำแหน่งแสดงหน้าที่ของแม่ทองสา หน้าที่นี้ก็มาถึงอาตมาภาพพอดี ดังอาตมาภาพจะได้ดำเนินตามอุปโยคตนสืบต่อไป ใจความว่า เจริญพร ก่อนสิเว้าเข้าหน้าที่ยายทองสา ออกไขแก่กับบุรักบางขยายนิทานเว้า ว่าบุตราวาสนาเอ้ย เดี๋ยวนี้มารดาเฒ่าชราการใกล้มองหวย พ่อก็มุดมอดมวยตายไปแล้วตั้งแต่นั้น แม่อยากปรึกษาหารือกับพวกเจ้าทั้งสองคนว่าตกมาในปีนี้ ไม่ว่าสิพาทำบุญสร้างอุทิศทานไปหาพ่อ คันมัวขัดมัวล้อคงบ่ได้แก่เข้าไปหาเฒ่าพ่อผู้ตายนั่นแล้ว ส่วนว่าบุญตาแม่ว่าสิบวชก็ฮ้องความบุญไปพร้อมเสน่ห์ เจ้าสิว่าจั่งใดลูกหลาน ลองเว้าสู่แม่ฟังเบิ่งกันนะบุญตาเอ้ย เห็นดีนำแม่บ่ลูกหลาน ตังสุตวาปะนะ ฝ่ายว่านายบุญตา ฟังวาจามารดากล่าวเช่นนั้น จึงรีบพลันพูดคัดค้านขึ้นทันทีออกไปว่า แม่ หว่างหนึ่งหั่นแม่ว่าอยากให้บุญตานี่ บวชทดแทนคุณพ่อผู้ตายไปนี่ อีแม่ว่าสิเฮ็ดบุญแจกข้าวแจกน้ำว่าติ ว่าจั่งซั้นล่ะลูกหลาน แม่เห็นบ้านเพิ่นเฮ็ด แม่ก็ยังเลยอยากเฮ็ด มันก็สมควรแล้วล่ะ 4 ปี 5 ปีมาแล้ว เราก็ว่าสิทำบุญแจกข้าวให้พ่อ จะได้อุทิศส่วนบุญส่วนกุศลไปให้พ่อ แล้วสิบวชเจ้าพร้อม ให้มันแล้วเทื่อเดียวไปเลย ว่าซั้นดอกลูกหลาน จะสิว่าจั่งใด โอ้ เจ้าเห็นคุณแม่เมืองแม่ประคอง เพิ่นเฮ็ดบุญหาแม่ใหญ่หลง แล้วก็เจ้าก็เลยอยากเฮ็ดนำเพิ่น ว่าจั่งซั้นล่ะลูกหลาน ว่าอยู่อย่าเฮ็ดเถาะแม่ การทำบุญน่ะมันเอิ้นว่าเป็นการเสียของตื่มตั๊ว เจ้าก็อย่าสะลืมเด้ว่าข้อยบวชแล้วนั่นเด้ สิให้บวชครั้งอีกเทื่อสองเฮ็ดหยัง ข้อยบวชแล้วล่ะ เจ้าบวชแต่เหิงลูกหลาน เอ้า เจ้าต้องบอกข้อยบวช เจ้ามาซะสิลืมไว้เถาะ ข้อยก็บวชจูงอีพ่ออยู่นั่นเด้ เคิ่งมื้ออยู่นั่นตั๊ว อันนั้นก็บวชเณรเนาะ บวชจูงพ่อเข้าสู่เมรุ เอา ก็เอิ้นบวชคือเก่านั่นล่ะ ก็แม่ บวชคือเก่านั่นล่ะ บัดนี้อายุเจ้าพอบวชพระแล้ว บวชซะเนาะแม่ว่า บวชแล้วก็แล้วดอก บวชใส่กองบุญนี่ล่ะ บ่ วาสนา บอกอีแม่ซอยอ้ายแน่ ลาวละว่าบอกอ้ายบวชพะนะ อ้ายบ่มัก บ่ อ้ายอยากไปเว้ากับผู้สาวละว่าสิเอาเมียเด้นี่ ตังสุตวา ฝ่ายว่าวาสนาผู้น้องสาวฟังเรื่องราวของพี่บุญตาพี่ชายกล่าวเช่นนั้น จึงรีบพลันตอบไปว่า อ้ายบุญตาเอ้ย แม่ของเฮาเว้าถืกแล้ว มันแม่นอีหลีคือเพิ่นว่า บวชแทนคุณบิดาและมารดานับว่าดียิ่งล้น กุศลสร้างไว้แต่หลังต่อพี่บุญตา บวชให้ลาวซา น้องว่านั่นน่ะ เอา บอกเว้าซอยอ้ายเด้ บ่ได้บอกเว้าซอยอีแม่ อันนั้นมันเว้าซอยอีแม่ต้น บ่ บ่ นั่นล่ะ น้องว่า บวชให้ลาวซา เกิดมาก็สิมีห่าหนึ่งห่าเดียวนั่นล่ะ พี่บุญตาเอ้ย ห่าใดก็ตามซ่าง สิเอาเมียอย่างเดียวบ่บวช บวชไปเฮ็ดหยัง บวชไปเสากุฏิเสาศาลาเพิ่นก็บ่ให้ตั๊ว โอ้ บุญตาเอ้ย จะเว้าอยู่นี่ บ่ต้องการสิบวชอุทิศส่วนบุญส่วนกุศลอุทิศไปให้พ่อผู้เพิ่นตายจากเฮาอีหลีติเดี๋ยวนี้ล่ะ บวชซะเนาะแม่ว่าเนาะ บ่ จักจะได้บุญ เจ้าเอาถุงปุ๋ยมาตักเอาโลด ขอนำแม่ใหญ่เมี่ยง เอา มันบาปไผบุญมันตั๊วล่ะ ผู้ใดเฮ็ดผู้นั้นได้ เพิ่นก็สิเฮ็ด เพิ่นก็สิอุทิศให้ญาติเพิ่นซั่นตั๊ว เจ้าก็ขอเพิ่นอย่างน้อย เอาถุงปุ๋ยมาตัก แล้วก็มัดปากกระแบกเอาเลย มันขอบ่ได้ตั๊วล่ะ บ่ ข้อยสิเอาเมียอย่างเดียว ข้อยบ่เกี่ยวกับหยัง ข้อยเอาเมียแล้ว ข้อยจั่งสิลาเมียบวช โอ้ อยากได้เมีย อยากได้เมียก็บ่มาก บ่ยากดอก เจ้ามักสาวใด บอกแม่มาเลย แม่สิไปสู่ขอให้ ขออย่างเดียว แต่ว่าเจ้าบวชก่อนเท่านั้นล่ะลูกหลาน มักอีหนูหินบ้านสังหินนะแม่ เออ มักผู้ใดแม่ก็บ่ได้ว่าดอก สิไปขอให้เบิดนั่นล่ะ ว่าแต่เจ้าบวชก่อนเท่านั้นล่ะ โอ้ย ก็ยังว่าสิเอาเมียแล้วจั่งสิลาเมียบวช แม่แย่นี่ แม่จั่งเว้าบ่เข้าใจเว้ย แม่นคือแม่เพิ่นว่านั่นล่ะ อ้ายบุญตาเอ้ย โบราณเพิ่นว่าเกิดเป็นลูกผู้ชาย ต้องบวชแทนบุญแทนคุณของพ่อของแม่ซะก่อน ต่อพี่บุญตา เอาเมียยามใดก็บ่ลาดอก น้องว่านั่น บวชให้ลาวซา บ่ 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 บวชไปแล้วเสากุฏิเสาศาลา ประตูโขงก็บ่ให้จักอันเว้ย จักบวชไปเฮ็ดหยัง มันก็บ่ได้แล้วเนาะ ไป บวชวันนี้ เสากุฏิเสาศาลาเนาะ คันว่ามันดี พ่อใหญ่ลาวสิมาหยัง ก็ยังว่าบวชเอาบุญเอากุศล ตอบบุญแทนคุณพ่อกับแม่ บ่ พวกพ่อใหญ่เพิ่นบวชแล้วเด้ล่ะ เพิ่นก็สึกมาหาเอาลูกเอาเมีย บ่ บ่ แต่ผู้แต่เจ้าเพิ่นก็ยังเอาเมียซะก่อนน่ะ จั่งบวช ข้อยสิลอกเลียนแบบเพิ่นต่อแม่ สักห้า ข้อยสิลาเมียบวชข้อยดอกนะ เจ้าอย่ายากไอ้เฒ่าเว้ย สิลาเมียบวชจั่งใด๋เดี๋ยวนี้ เอาก็ลาไปบวชก็เด้อเฒ่า ก็ว่าจั่งซี้แล้วก็ไปเลย คือเด็กน้อยลาครูนั่นก็แล้วตั๊ว มันบ่ถืกโบราณซะตั๊ว คันเฮ็ดจั่งซั้น โอ้ย เจ้าอย่าแก่โบราณเลยแม่ คันเจ้ามีลูกมีเมียแล้ว เป็นหยังอะ จั่งไปบวชนั่น มันสิยาก เพราะว่าเจ้าไปอยู่นำลูกนำเมียแล้วแม่นบ่ คันเมียบ่อนุญาต ฮะ ให้เจ้าไปบวช เจ้าก็บ่ได้บวช เดี๋ยวๆๆ เจ้าว่าผู้ใดก็อนุญาต ก็เมียนั่นแหละ เพราะว่าเจ้าไปอยู่นำเขาโลดเด้ หยุด หยุดเฮ็ดหยัง เจ้าอย่ามาใช้คำว่าเมียอนุญาตกับข้อยเดี๋ยวนี้ ถอนคำเว้าแม่ เอา มันได้เว้าไปแล้วแม่ สิถอนเฮ็ดหยัง ก็เว้าไปแล้ว คันใช้กับผู้อื่น ใช้กับพ่อใหญ่บ้าน ย้านเพิ่นว่าบ้านนี้ คันสิมาใช้กับพ่อใหญ่อันบ้านนั่น น้องไข่นุ่นนี่ก็ได้อยู่ล่ะ แต่ว่าสิมาใส่กับข่อยบ่ได้ว่าเมียอนุญาต ข่อยบ่ให้เมียอนุญาต เจ้าต้องถอนคำเว้า มันผิดครูข่อย โอ้ย แม่นเว้าไปแล้ว บ่ถอนก็ได้ดอก แล้วไปโลด บ่ ไปโลด ถอนมันบ่ได้ คันบ่ถอนน่ะ คันบ่ถอนมันเป็นหยังนี่นี่ เอา บ่ถอนมันก็เป็นงึกๆ งักๆ น่ะ มันถอนแล้วมันต้องส่งมา ส่งมา บักฝ่ายมันฟ้าวว่าอยู่หว่า อันข่อยสิลาเมียบวชดอก มันบ่แม่นอานิสงส์การบวชนั่น ก็สิบ่ได้ท่อเมียเจ้าเสียเด้ พ่อกับแม่ผู้เลี้ยงมาพาใหญ่นั่น เพราะว่าเจ้าไปมีครอบครัวแล้ว มันสิทธิ์อยู่กับเมีย เขาให้บวชจั่งสิได้บวช อานิสงส์มันแตกต่างกัน โอ้ย เจ้าอย่ายากเลยแม่ ภาษาเมียซื่อๆ อันนี้ไอเด้อพี่น้อง ภาษาแม่ญิงซื่อๆ ภาษาเมียซื่อๆ เจ้าอย่าไปยาก คิดยากเลย พ่อใหญ่บ้านหนองไข่นุ่นลาวย้านเมียอยู่ แต่ว่าข่อยบ่ย้านดอก ภาษาแม่ญิง ภาษาเมียซื่อๆ เหยียบมันหลับคาตีนน่ะ มันมิดซีรีก็ดีตั๊ว เหยียบจั่งใดเดี๋ยวนี้ เหยียบหลับคาตีน แม่ๆ ทางปุ้นว่าลองเบิ่งซั่นแหล้วพะนะ เพิ่นย้านเพิ่นแพ้ เอ้า เหยียบขาให้เขายามเขาใส่ บัดยามมันหลับก็จั่งค่อยลอยหนีจั่งซี้นะ อันนั้นล่ะเพิ่นเอิ้นว่าเหยียบหลับคาตีนว่าติ แม่ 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 ข่อยบ่มักพระ จั่งใด๋จะว่าบ่มักพระเด้อ ข่อยบ่มักนิสัยอาจารย์มหาอยู่บ้านหนองขนุน อุ้ย ลาวดีกะด้อ เซาๆ ทำท่าเป็นพระพัฒนาซื่อๆ ดอก มีแต่พระมหมมหา เว้าบ่ม่วน บ่ม่วน จั่งใด๋จะว่าเพิ่นเว้าบ่ม่วนเดี๋ยวนี้ เว้าบ่ม่วน วางโตวางมาด ยิ่งตั๊ว บ่ยิ่งจั่งใด๋แม่ จั่งใด๋จะว่าจั่งซั่นเอา นี่แหล้วสิย่างออกไปโรงเรียนนี่แหล้ว ก็เห็นเพิ่นย่างไปเป็นปุ้มเป็นปุ้มอยู่ ก็ขี่รถมอไซค์ก็บิดเลนใส่ลาวนั่นล่ะ ทีแรกก็ว่าข้อยเห็นพระเนาะ ก็เลยจอด ก็ว่าสิลงขอยาสูบซั่นเด้ เออ บัดลงไปปั๊บ ข้อยก็เลยไปถามซั่นดอก ก็จะถามว่าจั่งใด๋ทีนี้ ข้อยนั่งอย่างดีเด้ ข้อยนบมือพร้อมเด้แม่ เออ ข้อยว่าจั่งซี้ล่ะ นิมนต์ปุกขาสิไปไสน้อหลวงพ่อ ฮู้จักบ่ล่ะ เพิ่นว่าจั่งใด๋ เพิ่นว่าจั่งใด๋ทีนี้ กูสิให้จักนำแม่มึงติ มึงสิไปไส เพิ่นว่าจั่งซี้ แม่นล่ะ เจ้าถามบ่ถูกเนาะ นี่ก็ว่าพระบ้านหนองไข่นุ่นเว้าบ่ม่วนกับหม่องนี้ล่ะ มันบ่ถูกหม่องใด๋ เอ้า ก็บ่ถามบ่ถูกหม่องเจ้าถามนั่นแหละ บ่อนเว้า เอาลองว่าหม่องใด๋บ่ถูก ลองว่าดูเอา อันนิมนต์ผู้ข้าสิไปไสนะข้าน้อยนี่แหล้ว เพิ่นสิจักนำเจ้าติว่าเจ้าสิไปไส เอา อันผู้ข้า ผู้ข้านี่หมายถึงพระ หมายถึง ก็หมายถึงผู้ถาม ตัวข่อย นั่นแหละ ผู้ข้า แต่หมายถึงเจ้านั่นแหละ หมายถึงผู้ถามติ แม่น เอา บ่ได้หมายถึงพระติแม่ บ่แล้ว เอา สะพอเพิ่นว่ากูสิฮู้จักนำแม่มึงติ มึงสิไปไส นั่นล่ะ ก็เลยว่าเพิ่นเว้าบ่ม่วนเจ้านั่น เอา ก็เห็นผู้เฒ่าว่าเนาะ นิมนต์ผู้ข้าสิไปไสเนาะหลวงพ่อ นิมนต์หลวงพ่อสิไปไสเนาะผู้ข้า โอ้ย มันแปลกันตั๊ว โอ้ย คันจั่งซั่นก็แม่นผู้ข้าลำผิดเด้อหลวงพ่อเอ้ย ขอโทษเด้ออาจารย์มหาเอ้ย อันแม่ ข้อยอยากถามแหน่ คันสิให้บวช ข้อยคือบ่ฮู้จักหยังแท้ อันสิให้ข้อยบวชโดนปานใด 3 เดือนนี่ล่ะลูกหลาน คันให้บวช 3 เดือน แม่น สิให้อาจารย์มหากับพระคุณเจ้าอยู่ในวัด เพิ่นเป็นผู้สั่งผู้สอนให้ แล้วเจ้าอยากให้ข้อย เพิ่นอบรมก็สิให้ข้อยบวชว่าติ แม่น ก็หากว่าอยู่ดอกแม่บวช แต่ว่าข้อยว่ามันโดน ข้อยขอต่อรองแหน่ สิต่อรองจั่งใด๋อีกเดี๋ยวนี้ มัน 3 เดือนมันโดนเกินไปอยู่ ข้อยขอต่อรองจัก 3 มื้อซะไป โอ้ย การทำบุญนี่มันขอต่อรองอยู่เนาะ เอา 3 มื้อจั่งใด๋ แต่คันบ่าเบงก็บ่เหี่ยวย้อนเนาะแม่ใหญ่ เอาก็โยนออกตากแดดนั่นนี่ บ่เกินชั่วโมง แต่มันเหี่ยวภาษาใบตองซื่อ แต่มันเหี่ยวธรรมชาติเนี่ยซั่นล่ะ ตั้งแต่คนก็ยังเหี่ยวเหี่ยวๆ พุ้นเด้อ สิบอกให้ แม่ เจ้าสิให้ข้อยบวชอีหลีกะดอกกะเดี้ยปานนี้ติแม่ ข้อยคืออยากได้เมียแท้ สิให้ข้อยเฮ็ดจั่งใด๋ เขาคือเว้ากันแล้วกับข้อยแล้ว เว้าไว้แล้วก็ไปโจไว้ซะก่อนซั่น ตัวว่าแม่อ้าย สิอ้ายบวชบ่โดนดอก 3 เดือนที่แม่ว่าซั่น โอ้ คันอ้ายบวชสึกขาลาเพศมาแล้ว ลาวสิมาขอเจ้าให้อ้ายดอก ก็ว่าจั่งซี้ ว่าจั่งซี้ติ แม่น คันบ่บวชแม่สิบ่ขอให้ติแม่ โอ้ย มันดิ้นคือหัวหางขี้โกขาดก็บ่ได้เด้อเมีย คันบ่บวช โอ้ย ว่าจั่งซั่นเถาะเว้ย เอา คันจั่งซั่นเจ้าลองว่าเบิ่งกะดู อานิสงส์การบวชมันเป็นจั่งใด๋ มันได้บุญบ่ คือมันเจ้าหลอกให้บวชเข้าวัดซื่อๆ เป็นหมู่หลวงพ่ออาจารย์ ซะเด้ คุณพ่อกับแม่ได้อานิสงส์จั่งใด๋ว่าติ จั่งซั่น ก็ซั่นก็ฟังเด้อ แม่สิเว้าสู่ฟังเด้อ เอา ทั้งฟังทั้งเบิ่งล่ะแม่ นะ โอกาสดีเลิศล้ำ และโยมฟังธรรมอย่าคอยเงียง ฟังสำเนียงภาคสอนเป็นกลอนและเทศนา นั้น จะ อย่าฟ้าวว้าวเสียง เจ้าหัวล้านผู้ไขก่อนบ่อนสิเทศนาเสีย ฟังให้ดีจำไว้ นิทานไขตั้งแต่ก่อน เอามาเว้าเตือนสอนให้โยมได้ทราบฮู้คุณค่าโพดว่าหลาย อย่าฟ้าวเคลื่อนเคลื่อนย้าย ไว้ก่อนใจเย็นเย็น สิได้เห็นอันควรทำ ผู้เฒ่าองค์เพิ่นทรงตั้ง บ่ผิดหวังคันฟังแล้ว สิเห็นแปลวหนุ่งยาง ไผผู้นี้หลีกทาง บ่เห็นพ่อบ่อนเจริญ เว้าไปหลายแหวงเย็นนั้นมากล่าวทางมารดา ยายต้องสาได้ไขจ๋าต่อลูกชายขยายเว้า ว่าบุญตาเอ้ย เดี๋ยวนี้มารดา เฒ่าเหงาลาบ่สดชื่นเมียน สิเบื่อนกะสนั่นกำลังลาจ่อยพร้อม ยามแม่ว่าไว้ลูกพร้อม อย่าได้ก้าวขึ้นขาด บวชไปตามของวัด มากมีกุศลล้น แม่วางบนเอาบุญช่วยเวลาสวยบ่แก่ต่าง เดินตามทางที่เขาโบราณเดาบันเก่ามา บวชแทนคุณของพ่อแม่ กุศลใหญ่ท่อฟ้ายิ่งกว่ามหาศาล แนวตะกุงวงวานกระซึ่งนานใจโอ้ อย่าพาลกกันล่วงเดินหน้าขวางศิลาอ่อน แม่เขาเอาเตือนสอนที่ได้ดีที่ด่วน สมควรบ่หรือว่าได้ บวชสาน้องลูกไทย พ่อผู้ล่วงตายไปยังสิได้บุญซอย เพราะนั้นคอยอยู่ท่าเฮาสิได้ทรงพระ ผลความบุญนั้นแก่กา โบราณว่าเตือนสอน แม่ขอวอนในวันจิตดึกไว้เห็นที บุญบาปมีจริงแท้ อย่าผันแปรไปทางใหม่ สุจริตอยู่ที่ใจเขาทำ ก็ไว้สิใส่เหลี่ยมดังมานี้นะ คุณของพ่อแม่นี้มีมากขนาดควร อย่าฝ่าหัวเสียงให้หมู่คนในหัวเย่ ตกลงเอาทางแม่อย่าแวะทางหลีกลวง แม่นี่ห่วงกันลูกเต้าจึงจะว่า กล่าวท่าแรงนั่นละนา ลูกคำเอ้ย โอ้ย โอ้ย เน่นอนเน่ นี่ล่ะบุญตาเอ้ย บวชตอบบุญแทนคุณสนองบิดามารดาแก้ว บ่ผิดแนวของเขา โบราณเฮาเพิ่นสอนสั่ง แม่นเจ้าอยากได้หยัง แม่สิย่อยกให้เอาได้คู่สู่แนว บวชสนองบุญตาแก้วใจลูกที่รักของแม่ เจ้าอยากได้หยัง มักสาวใด เจ้าบวชสึกมาแล้ว แม่สิพาพวกพ่อใหญ่แม่ใหญ่ล่ะไปสู่ขอให้ดอกลูกหลา มันบ่ยากจักเม็ดดอก เรื่องอยากได้เมียนั่น ว่าแต่เจ้าบวชสึกมาก่อนเท่านั้นล่ะลูกหลา บ่ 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 ข้อยฟังเบิ่งแล้วบ่เป็นตาบวชดอก ข้อยบ่มักว่า บ่ บ่บวช จ้าง ข้อยก็บวชที่จะได้ ข้อยก็บ่บวช เรื่องหามเรื่องแห่ ข้อยก็บ่บวช ได้ยินบ่หู อ้าว อย่าเว้าแฮงหลายพี่บุญตาเอ้ย เว้าค่อยๆ แม่ลาวก็ได้ยินดอก แฮงอยู่ติ แฮงเหรอ แม่ใหญ่อยู่ศาลาน้อยจะว่าตื่นเนาะ เอา ของมันเคยลงนี่เนาะ เขาก็ว่ามันสิบ่แฮงติซั่น เนาะ โอ้ พี่บุญตาอยากได้เมียว่าติ แม่น บวชแล้วจั่งค่อยสึกออกมา จั่งค่อยหาใหม่ น้องก็ว่ามันบ่หลาบ่สายตั๊วพี่บุญตา บ่สายแล้ว เจ้าของได้ผัวพอแฮงแล้ว ก็บ่เป็นหยังแล้ว ซุมบ่คันได้หยังเลยติ มันบ่มีหยังเกิดขึ้น แม่นบ่ยาย โอ้ เอา คันจั่งซั้นก็ฟังวาสนาเว้าซะก่อนเด้อพี่บุญตาเด้อ เอา สิว่าอีหยังก็ว่าโลด แต่ซุมมาขายเกียร์เขาก็ว่าพาบ้านไปดอก โปรดใฝ่ฟังนิทานเรื่องประเดียงธรรมเขียนละ โยมฟังเทศน์สิได้รู้นิทานเขาว่าเก่าลางละ มนุษย์จิตให้ต่อตั้ง อย่าฟ้าวฟังขึ้นนี้ละ นิทานดีมาฟังเรื่องอีหยังสิหวนหัวละ ศิษย์เรือนครูผู้เรือนขวาง ขอลำหลวงบ่ได้ค่า เพิ่นละจันมาบุญทินหรือแม่ป้า เพิ่นนั้นไปพบพ้อจึงเขียนขอดอกแต่งสารละ ลูกเรือนพ่อแม่ท่านก็คือดังเดียวกันละ ตายแล้วหันหัวลุงสู่อเวจีกว้างละ ลูกทั้งปวงว่าพันเทียมดอกไม้ลังนองอ่างปอย คอยถนอมแม่เลี้ยงคุณค่าตอบสนองละ เฮ็ดให้มันถูกต้อง เดินตามซองคล่องขนาดละ บ่ผิดพลาดพาลูกให้บ่ฮู้นำกลละ ศึกษาตนเรียนรู้ เสียจากครูให้รู้ค่า คุณพ่อแม่มารดา นับปริยิ่งล้นนั้นเตอดอกปากยิ้ม หันมาฟังฝ่ายนี้ ลูกสาวอ่อนวาสนาละ เผยว่าจากมารดา ผู้แม่คิงผู้สูงลำ ลูกแก่นำมารดาว่า ขอเอาเนื้อมารดาเตียง แปลงมังคาเที่ยวนั้นเห็นหนูดอกปองทาง พี่บุญตากะยังอยู่ว่างๆ บ่มีคู่เทียมสองละ ให้พี่ครองคุณหนูบวชตัวแทนดอกคุณค่าละ วาสนาเห็นดีแล้ว มุทนาเข้าร่วมกัน เห็นน้ำบ่ท่วมกะหวังได้เม็ดผลละ พี่บุญตาเป็นผู้ต้นบวชให้แม่คุณมารดาละ ส่งพระลาไปนำให้พ่อตูนผู้ไว้ศีลละ บวชถือศีลเอาบุญไว้ เป็นปัจจัยสิอยู่ซอย พระลาท่านนั้นบ่น้อย ดอกไม้ได้ดอกซอยแข็ง ฝนบ่ตกจะต้องแล้ง อย่าไปแซงให้เสียผล ลูกสองคนสิเพียร ภูมิแม่พระคุณจนไว้เมียละ สิขอเพียรขอตุ้ม คนลุ่มไปลงยางละ ลูกบ่ลืมคุณ นังของมารดาผู้เทียบไทย สิจำไว้ใส่สมองละ พี่บุญตาเอ้ย เดี๋ยวนี้น้องที่ขออยู่แต่ส่วนน้องละ ของผู้รักภรรยา พี่บวชสาใจเดียว บ่เปรี้ยวกายกันนี้น้องละ บวชตามของพระโตเจ้า สองสันแม่ของเฮา เรานั้นเว้าถือคาย น้องขอนำหลายๆ อย่าเฝ้าหายผู้พี่นี่ให้คำพร ถ้าอยากมีกุศล บ่นอนเปรี้ยวเอกาละ ไปบวชสาเตีย น้ำนมของแม่ละ บ่ต้องแคร์ทั้งสิ้น ยินดีเอาใจร่วม ญาติพี่น้องสิได้ร่วมทำบุญสร้างวัดแต่งทาน บวชแทนคุณพ่อแม่ท่าน ท่านนักปราชญ์เพิ่นสรรเสริญละ เนรเกินคุณลูกพ่อแม่โตนั้นคุณลาม บวชเรียนธรรมของเขานักหรือเบาสิฮู้ค่า สิเกิดมีปัญญาศาสนาเพิ่นกล่าวไว้ได้ใส่เรียม ห่วงจาเลิศละเพียง โอ้ย โอ้ย น้อง พี่บุญตาเอ้ย เพิ่นว่าลูกผู้ชายต้องเรียนรู้บวชแทนคุณของพ่อแม่ ยามเพิ่นหมดบวชเวียนกุศลสร้างแต่งหาน่ะเด้ พี่บุญตา โอ้ เทศน์ปานพระเว้ยบัดนี้ เฮือนอยู่ใกล้วัดซื่อๆ นี่ล่ะ พี่บุญตาเอ้ย ย่างรถแม่ใหญ่ อย่าไปจับหลักเสาอันนั้นมันสิล้ม ติ โอ้ย ถวายบังคมเพคะ สุดคืองำเจ้าของ โอ้ เจ้าของคืองำสุดแท้เนาะ แม่ใหญ่เอ้ย บัดนี้ บ่แม่น บ่แม่นอยากอายท่าน จะแม่นได้เสียศีลมีไหม มีใส่ไข่เทศน์จักอันบ่ซั่นเด้ พอได้นุ่งไปเทศน์มื้ออื่นซั่นเด้ จะสว่าบ่ได้เว้าเด้อ พอได้เล่นสงกรานต์ปีหน้าเนี่ย อัน ว่าจั่งใดก็สิให้บวชว่าติ บ่ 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 เฮ็ดจั่งใดก็บ่บวช เฮ้ย ลูกผู้ชายต้องเรียนรู้บุญคุณของพ่อแม่ ยามบ่ทุกข์ยาก ยามเพิ่นเฒ่าเพิ่นแก่ สมควรบวชให้ดอกแต่งทานว่าติ พี่บุญตา โอ้ย เจ้าก็ได้เนาะ เอา เดี๋ยวๆ ให้ข้อยคิดเบิ่งกันเด้อ ข้อยบ่ทันตอบดอก แม่ ข้อยเคยอยากได้เมียคักแท้ สิให้ข้อยบวชอยู่ติ อยากได้เมียก็บ่ยากดอก บวชสึกออกมาแล้ว แม่สิจัดการให้ดอก เจ้ามักสาวใดบอกแม่มาเลยลูกหล่า มักสาวกินตันละ ลูกแม่อำคาบ้านสวนม่อนนะแม่ มักสาวใดแม่ก็บ่ได้ห้ามดอก สิแต่งตามใจเบิดนั่นล่ะ ว่าแต่เจ้าบวชสึกออกมาซะก่อน ติ แม่สิไปขอให้ดอก โอ้ เดี๋ยวๆ ให้ข้อยคิดเบิ่งคืนคันแม่ เอาคิดเบิ่งคักๆ ตัดสินใจ เว้าสู่แม่สู่น้องฟังเบิ่งกันนะ บัดนี้ จั่งว่าในตอนนี้นะ นับว่าดีเอาเลือดล้นละ เห็นมวลชนมาล้อมนั่ง เจริญพรกูมาฟังเทศนาภาคแรก แปลกระทู้ดอกต่อเติม ยกที่หนึ่งเลขเริ่มเต็มเรื่องกันบทก่อน ภาคละคนสิเห็นกันผู้ประพันธ์กำลังเร่ง มาตัวเก่งกำลังเบ่งนะ คิงหลักชัยเขาวิ่งเล่นเฝ้ากันอย่างเป็นแผน แผนตำราสิเปิดอ่าง ฟังกระทู้ให้ท่านเห็น ไผผู้นี้หลีกเว้นคุณพ่อแม่ขันทั้งสอง ขอรับรองต้องพ้นทุกข์ยากละกำมองไหมนะ บ่เลือกไผทั้งสิ้น หนักแผ่นดินดอกสิ้นพาเกิดเป็นคน เต แต่จิตใจสมา พ่อแม่สอนกะบ่ฮู้ มีแต่เว้าดอกหลายคน สมมุติฉันนายบุญตาเว้าโตน้อง คุณพ่อแม่ขันมันด่าลูกอาสาสิเพียนภูมิ อย่าจมเลยเฉยนิ่ง ละความจริงลูกเห็นพ่อกกกอกพุทธศาสตร์ โอวาทธรรมของพระพุทธเจ้าองค์เอาเป็นสั่งสอน แม่เอ๋ย เจ้าจะได้เดือดร้อน ลูกสิพรให้เป็นเย็น ขอบำเพ็ญกตัญญูต่อพระคุณผู้เป็นตุ่ม แม่อย่ากุ้มใจสาว เงามันโหมบ่เข้าข้างลูก นี่ยังบ่ทันตาย สิอาสาพำเลี้ยงเพียรตุ่ม ตอบสนอง บวชคราวเดียวกับพี่น้อง มองคุณค่ามารดาตอบปาฏิโทษ บุญคุณหลายกันมากมายกันหลายโลน ลูกยอมตนแทนคุณค่าของมารดาผู้เสื้อเผาเมตตาเลว ที่กี่เผาอุทิศหยาดน้ำมารดาแก้วให้เขียนดู ลูกให้กูเจ้ากะฮู้ ย้อนดูมีกันมันนา บวชแทนคุณมาตาค่าน้ำนมของแม่ บ่ต้องแค่คิดดูแม่แนวใด คือมุนมังขึ้นตาสั่งสนน้องสาว บ่มีหยังบวชแทนคุณกะบ่ได้ โลกใสต้นสีห่มเหลือง บวชแทนคุณ ใครว่าลูกสิก่อเรื่อง ให้แม่คุณกันมัวมอง ลูกสิปองดอกแทนคุณ เตมังลูกขอไว้ มูลทั้งหลายต้องเจ้าต้องย่อให้ ตามใจข่อยเบิดทุกอย่าง ผู้ใดบวชสืบสร้างดอกมูลนั้นต้องนั่งคง บ่ต้องให้เกน้อง กูกลัวมันมีหลาย ให้ลูกชายเป็นคนเดียว บ่เกี่ยวไผทั้งสิ้นละ หนักแผ่นดินฟ้องแม่นหนา นายน้องสาววาสนา น้องสาวลา ข่อยบ่เกี่ยว เอาแต่ข่อยคนเดียวละ ว่าจักใดละแม่ อดลองเว้า ว่าเบิ่งดู ว่าจั่งใดครับแม่ คันสิบวชก็บวชได้อยู่ดอก บวชนำหมู่ได้อยู่ แต่ว่าข่อยมีข้อแม้เด้ คันข่อยสิบวช ข่อยบ่บวชซื่อๆเด้ สิบอกให้ ข้อแม้จั่งใดวะ มีสองข้อหนึ่งดอก บ่หลายอย่าง ข้อที่หนึ่งว่าจั่งใด ยามข่อยบวชให้แล้ว สึกออกมาให้ข่อย ให้เจ้านี่ไปขอลูกขอ เมียขอสาวให้ข้อยแหน่ พอข้อยได้เมียนำหมู่แหน่ ซั้นดอก ข้อที่หนึ่ง ข้อที่สองเด้นี่ มูลมังสังกะสี โอ้ อันสังขยา อีหยังของเจ้าทั้งหลายทั้งแหล่ บ่ว่าจะเป็นที่ไฮ่ที่นา ที่ฮั้วที่สวน ที่มันที่อ้อยที่ยาง ที่ติดลัดยาง ติดลอยๆ ลงเบี้ยลงอ้อย ติดหม่องใดก็ตามซ่าง ต้องโอนให้ข้อย เป็ดหมาหมูยังงอกแงก โอนให้ข้อยเบิด บ่ให้เป็นชื่อวาสนา แล้วก็บ่ให้เป็นชื่อเจ้า ข้อยจั่งสิบวช บุตราเอ้ย เจ้าเว้าอยู่ได้หมายความว่าเจ้าสิบวช เพื่อหวังว่าจะได้เมียพร้อมกับมูลมังสังขยาจากแม่เท่านั้นติเดี๋ยวนี้ บ่คิดว่าสิบวชอุทิศส่วนบุญส่วนกุศลไปพ่อผู้เพิ่นตายจากเฮาจักหน่อยติเดี๋ยวนี้ว่า บ่ กะซั้นตั๊วเนาะ บวชบ่มีแนวได้ สิบวชหาหอกเฮ็ดหยัง ข้อยบ่ว่าใจดีบวชให้คนง่ายๆ ปานนั้นเด้อ ข้อยต้องมีแนวได้ อ้ายบุญตาเอ้ย อย่าสะว่าเว้าเลยเถาะ เรื่องมูลเรื่องมังนั่นนา เป็นหยัง แม่นว่าจั่งใดพี่บุญตาก็มีกรรมสิทธิ์อยู่เต็มที่นั่นล่ะพี่บุญตา เรื่องมูลเรื่องมังนั่นน่ะ โอ้ย ข้อยคือบ่มักขี้หน้าอีนางวาสนาแท้วะ เว้ามาอีหยังแต่ละคำนี่มันขัดหูอีหลีเด้ มันเป็นจั่งใดต่อกอ คันบ่เอาอย่าสะเว้าซะก็ดีกว่าเด้อ ข้อยสิบอกให้เด้อ คันเว้าขึ้นมานี่มันเป็น กทม. ผู้อื่นต่อ อย่าเว้า มันบ่ดีดอก มันแปลว่าจั่งใดพี่บุญตา กทม. เอาคำย่อแหม บ่ฮู้จักติเดี๋ยวนี้ โอ้ ก็บ่ฮู้จักแล้วเนาะ จั่งถาม เอา กทม. ก็แปลว่าก้างขวางคอนั่นแหม อย่าเป็นก้างขวางคอผู้อื่นนั่นแหม ความหมายแหม โอ้ ปึก ได้ยินบ่ แม่ใหญ่ยุเต้นเพิ่นหัวขวนนั่น เรียนบ่ถึงคือข่อย หมู่เจ้า นั่นล่ะ แม่นว่าจั่งใดน้องก็ว่า พี่บุญตามีกรรมสิทธิ์อยู่เต็มที่นั่นล่ะ เรื่องมูลเรื่องมังนั่นล่ะพี่บุญตา โอ้ย มีกรรมสิทธิ์นั่นล่ะ แต่ว่าหั้งย้านผู้อื่นมันมายาดตั๊ว ผู้ใดสิมายาดพี่บุญตาอยู่หั่น มันหั้งมีอยู่หั่นล่ะ ลูกแม่เดียวกัน มันบ่มีดอกลูกในโลกนี้ บ่อยากได้มูลพ่อมูลแม่ คันมีก็อยากพ้อหน้า อยากฮู้จักชื่อมันอยู่ล่ะมา มันก็ยังมีอยู่หั่นล่ะพี่บุญตาเอ้ย ผู้บ่อยากได้มูลได้มังน่ะ อยู่ไส อยู่ไส ไผ เอ้า ก็วาสนานี่แหล้วเนาะ โอ้ เจ้าติ บ่อยากได้ แม่น อีหลีติ เอ้า คันบ่เชื่อก็ถามอีแม่เบิ่งปาง พี่บุญตา ก็แสดงว่า เสดงว่าเจ้าขี้เดียดมูลพ่อมูลแม่ เป็นคนเนรคุณมูลพ่อแม่ เจ้าบ่อยากได้ อยากได้มูลพ่อมูลแม่ เจ้าขี้เดียดมูลอีแม่มูลอีพ่อติ ว่าซั่นเอา แม่น น้องบ่ได้ขี้เดียดมูลมัง เนรคุณมูลมังของพ่อของแม่ดอก แต่ว่าวาสนาบ่ห่วงเอานำมาให้นำใช้ซื่อๆ นี่ล่ะพี่บุญตา นั่น มันขี้เดียดมูลแม่ มันขี้เดียดมูลเจ้า เอาละ บุตราวาสนาเอ้ย อย่าว่าโต้เถียงกันเถาะ อดว่านี่มันเถียงข่อย ฟังแม่สิเว้าให้ฟัง บุตราเอ้ย เป็นจั่งซี้ตั๊วลูกหล่า ไหน คือจั่งซี้เด้ บุญตาเอ้ย คันเจ้าบวชแล้ว สึกออกมาแล้ว แม่สิไปขอสาวให้ พร้อมสิมอบมูลมังสังขยาให้เจ้าครอบครองแต่ผู้เดียวนั่นล่ะ น้องสาววาสนานั่น เขาบ่มาเอานำเจ้าดอก เป็นหยังจั่งบ่เอาแม่ เพราะว่ามูลปู่มูลย่าที่น้องไปเลี้ยงเพิ่นนั่นก็พอได้เฮ็ดอยู่เฮ็ดกินอยู่ ตี้ วาสนาเลยมาเว้ากับแม่แล้ว บอกว่ามูลทางเจ้าข่อยบ่เอานำอ้ายบุญตาดอกเด้อ แม่ให้เจ้ามอบให้ลาวผู้เดียวโลดปะนะ จักล่ะว่ามัน ดีๆ เด้ จะพอใจบ่ จักล่ะว่ามันอ้างว่าผัวเป็น อบต. มันได้บ่เอาติซั้นดอก โอ้ ก็แสดงว่าข่อยนี่สิได้เป็นเจ้าของที่ เจ้าของเฮือน เจ้าของไฮ่ เจ้าของนา ยามสึกมาแล้วตอนนี้แม่ แม่น เฮือนก็สิได้แก่เจ้านั่นล่ะ ไฮ่นาก็สิแม่นได้ของเจ้านั่นล่ะ โอ้ ที่ปลูกอ้อย ปลูกมัน ปลูกสวนยาง มันสิเป็นของเจ้าเบิดล่ะ วาสนาบ่เอานำดอก โอ้ โอ้ แม่นหยัง โอ้ โอ้โห อยู่แท้เดี๋ยวนี้ เอ้ย คือดีแท้วะ เอาก็ดีแล้วเนาะ น้องสาวบ่เอานำก็ดีปานนั้นตั๊ว ไปเถาะแม่ ไปเถาะ ไปหยัง ไปบวชเนาะ เอาไปบวชจั่งใด๋เดี๋ยวนี้ เจ้าคุมข่อยบวชได้ว่าหั่น บัดนี้ข่อยสิไปบวช ข่อยอยากบวชแฮง คันสิบวชอีหลีก็ใจเย็นไว้ก่อนบุญตาเอ้ย ถ้าหยังอีก คันคนอยากบวชพะดอก ฝากนำอาจารย์มาหามื้อแลงนี่ล่ะ ไปเข้านาคซะก่อน ไปถามเพิ่นเฮ็ดหยัง เอาก็ถามเพิ่นตั๊วเนาะ ก่อนสิบวชก็ต้องไปมนต์หลวงพ่ออุปัชฌาย์ไว้ซะก่อน ซั้นตั๊ว เข้านาคซะก่อน โอ้ย บ่ต้อง ว่าอุปัชฌาย์เพิ่นสิว่างมื้อใด เพิ่นสินัดมื้อสันวันดี เพิ่นว่าง ก็จั่งไปบวช บ่ต้องไปเข้านาคดอกแม่ ข่อยไปบวชสบายเลย บวชเลยบ่ต้องเข้าก็ได้ ข่อยบ่ว่าดอก ข่อยบ่เครียดดอก ข่อยบ่ได้เข้านาคก็ได้ ข่อยไป ข่อยบวชได้คือเก่า ข่อยบ่ถือ ก็ถือแน่นั่นล่ะ โบราณเนาะ บ่ ข่อยบ่ถือดอก ก่อนสิบวชก็ต้องไปเข้านาค ท่องคองนาคซะก่อน ซั้นตั๊ว ข่อยบ่ยาก ข่อยเก่งหนังสือ ไปเบิ่งได้ก็ไปโลดแม่ พระบ่มีเวียกดอก ว่าแท้อุปัชฌาย์หังบ่มีเวียกคัก โอ้ย สบายเด้อ ว่าพระบ่มีเวียก โอ้ย อย่าบ่เว้าเถาะ มานั่งฉันข้าวแล้วเอาเงินแล้วเข้าไปนอนในวัดอิงเลงอยู่ มีแต่องค์อ้วนๆ ส่ำองค์ ก็ว่ามันสบายจังซั่น คือได้คุ้มยากแต่คุ้มบวชคือบ่อน โอ้ย ก็บ่ได้ขี่มอไซค์ บ่ได้เล่นสาวนี่ล่ะเนาะ เอาคือคำแม่ว่าเนี่ยล่ะ ไปเข้านาคซะก่อน สิแล้ว คันยามคนอยากบวช สิไปฝาก บ่ให้บวช อาจารย์มาหามื้อแลงนี่ก็สิได้ไปมนต์หลวงพ่ออุปัชฌาย์ไว้ซะก่อน หาเงินหาคำซื้อผ้าไตรซะก่อนซั่นตั๊ว เฮาต้องสิปรึกษาหารือ สาดเสื่อม่อนลายก็บ่ได้มี สาดอยู่ไส บ่มีติ เสื่ออยู่ไสบ่ได้มีจักแนวนี่ เฮาต้องสิเว้าเรื่องบวช แอะ เขาว่ามันมีไว้ตั้งแต่ก่อน ตั้งแต่สิบวชติซั่นเด้อ แม่ใหญ่ แม่ใหญ่ คันห่าข้อยสิบวช หมู่เจ้าสิมาทานนำข้อยบ่ อย่าไปหาทำท่าเคลียร์ขี้ดินหลาย แม่นบ่ ว่ามันเจ้าย่องข้อย ล้อข้อยเข้าวัดซื่อๆ บ่น้อ ติ โอ้ย แม่นบ่บุ เดี๋ยวๆ ข้อยถามวัด เพิ่นก็สิทาน แต่ว่าเจ้านี่นะ ถ้าเฮียนพี่น้องกันเดียวกัน เจ้าคิดอยากทานนำอ้าย อยากโมทนานำอ้ายบ่ วาสนาก็คิดไว้อยู่ดอก ว่าสิเพาะสิโมนำอ้ายนำชายอยู่ อี วางซั่นแหน่ สมฐานะเป็นผัวเป็น อบต. นี่แม่เว้ยเนาะ แม่เนี่ย ได้ดับได้ดีทั้งอื่นติซั่นดอก บัดนี้สิทานหลายปานใดอะ ว่าสิทานนำพี่จัก 500 นี่ล่ะ พี่บุญตา เท่าใดเกาะ 500 เท่าใดเกาะ เอา 500 เลข 5 กับเลข 0 สองโตนั่นแหม 500 จังใด 500 อีหยังจังใดเดี๋ยวนี้ 500 บาทนี่ล่ะพี่บุญตา โอ้ย มันน้อยโพด ละว่ามันเว้าเล่นติซั่นดอกเว้ย โอ้ มันน้อยติ บ่น้อยจังใด ตั้งแต่หมู่แม่ใหญ่อัน เพิ่นเฮ็ดเจ้าภาพซื้อข้าวปุ้นมื้อนี้หลายกว่า 500 เด้อ 500 นี่ซื้อข้าวปุ้นตีกันบ่เหี่ยมือ ย้อนจักเม็ดเด่นบ่ฟงเด้เดี๋ยวนี้ มันน้อย เฮ็ดมันสมฐานะเป็นเมีย อบต. ได้ไปหยัง บัดนั้นคือว่าไปผัวเป็น อบต. เฮ็ดมันสมน้ำหน้ากันได้ไปหยัง โอ้ สมหน้าสมตากันได้ไปหยังนี่ ออกอีก เมียแม่เอ้ย คันว่ามันน้อย วาสนาก็สิออกตื่มอยู่ซั่นพี่บุญตา ติ ออกเท่าใด 15,000 เออ ใครแหน่ เอาเงินมาไว้นำอ้ายซะมา บ่ บ่ เอาไว้นำแม่น่ะ ย้านเจ้าไปร้อยเล่นโบก เอา บ่มีโบกดอกซุมื้อนี่ อ้ายเซาเล่นโบกแล้ว อ้ายเล่นตั้งแต่ไฮโล นั่นล่ะ เล่นไฮโลนั่นล่ะ เล่นแต่ไฮโล ย้านเจ้าไปร้อยเล่น เอาไว้นำแม่พุ่นละ มันบ่ได้ร้อยดอกซุมื้อ เขาเจ้ามากางอยู่กลางเดิ่นเลย นั่งเล่นอยู่นี่เลย บ่ได้ร้อย นั่นล่ะ แพงไว้แต่ใส่บุญ มื้อบุญบวช ซื้อกองบวชนั่นล่ะ พี่บุญตา โอ้ย ไว้นำแม่พุ่นละ มันยากมันแค้นเว้ย อย่าไปไว้นำลาวเถาะ อีแม่ลาวขี้ถี่ เอา จั่งใดว่าลาวขี้ถี่ ขี้ถี่ตั๊ว มื้อหนึ่งสิไปอาบน้ำอยู่สาวัดนี่ล่ะ เออ ข้อยก็คานจอบไปยกโกบักขามนี่นะ โอ้ กะว่าสิลักเงินนะ มื้อนั้นข้อย ไปร้อยจอบลักเงินอีแม่ ข้อยจิตอกุศลอีหลีเด้ พระก็เป็นฮู้บ่อยู่วัดดอก พอดีพอดีแม่ใหญ่ อันเพิ่นก็ย่างกอแก้ลงลาวโบสถ์เลย ลอยลงหั่นน่ะ ข้อยก็ว่าสิมีสิดึงเสียมากระแลงแล่นเลยนะ คิดว่า แต่ว่าผิดสังเกตตั้งแต่ว่าแบกไม้ไปมัน เพราะว่ามันเอาไม้ไปเฮ็ดลักทองบุญหเวศ คือยังไกลมาแล้วว่าซั่นนี่ ยาวเด้ ไม้ข้อยว่าประมาณ 10 กว่าเมตร มันแบกไปหยัง ไปแหย่ไข่มดแดง ก็บ่มีแนวใส่เพิ่นเลย บัดไปฮอดจะได้แก้เสียมากระแลงถิ่มออก สิ้นตุ้มเอิกลงไป เอาเงินไปมัดใส่ปลายไม้ แบกไม้สาวลงกลางน้ำ เห็นไหม เอาเงินไปไว้เทิงๆ เสียบไว้กลาง ไปนั่งโอบรักษาอาบน้ำ เพิ่นสิไปร้อยเงินอีแม่ อีแม่สลัดก่อเลย บ่ได้ร้อยเลยว่าติ ป๊าด ตัวแม่ใหญ่อันนี้ขี้ถี่ฮอดบาดอาบน้ำ เงินก็บ่วาง เอาไปมัดใส่ไม้สาว ลงไปอาบอยู่กลางน้ำ เอ้ย อันมื้อนี้สิกลับบ้านบ่ กลับจั่งดอกพี่บุญตาเอ้ย เพราะว่าฮู้จักมื้อบุญมื้อทานของอ้ายของชายแล้ว ว่าสิกลับไปขึ้นไปบ้านไปซ่อง ส่งข่าวลูกข่าวผัวซะก่อน ฮอดมื้อบุญจั่งสิมาใหม่ซั่นดอกพี่บุญตา โอ้ เอา กลับก็กลับ มีรถส่วนตัวอยู่ดอก เอา คันจั่งซั้นก็ไปบอกอีแม่แหน่ ไปสั่งเวลาเจ้าที่แหน่ โอ้ ถามหาแต่เจ้าว่าเจ้าที่ก็ได้ นายแฮงอีแม่ หั่นล่ะแม่เอ้ย บัดนี้วาสนาฮู้จักมื้อบุญมื้อทานของอ้ายของชายแล้ว วาสนาว่าสิลากลับบ้านกลับซ่องซะก่อน ฮอดมื้อบุญมื้อทานจั่งสิมาใหม่เด้อแม่เด้อ เออ ไปดีมีสุขเด้ออีหล่าเด้อ วาสนาก่อนค่ำแม่เอ้ย เดินทางให้ตลอดปลอดภัยเด้อหล่า เมือฮอดบ้านแล้วก็มีแต่ความสุขความเจริญ ความเจ็บอย่าได้ ความไข้อย่าให้มีเด้อหล่า ไปเมือซะ มื้อบุญบวชอ้ายพุ่นล่ะ จั่งค่อยมาใหม่เด้อหล่าเด้อ ยายๆ ฟังเสียงแม่ลูกเพิ่นสั่งกัน แม่ ก็ได้มื้อบุญมื้อทานกับอ้ายแล้วเด้อแม่ อันนี้เป็นการสอนข่มคนนะฮะ อันมื้อบุญมื้อทานข้อยจั่งสิมาเด้อแม่ เออ มีใส่อีหล่า กลับบ้านกลับซองซะ เดินทางตลอดปลอดภัยซะอีหล่า ก้อนเงินก้อนคำแม่เอ๋ย เอ้ย บัดข่อยน่ะนะ บ่เคยมีก้อนเงินก้อนคำจักเทื่อ อย่างหมานดาให้ข่อยมีแต่ก้อนขี้ซี่กับก้อนขี้สูดแม่ใหญ่ เจ้าคือบ่ให้ข่อยก้อนเงินก้อนคำแหน่อีแม่ มันสิสมอยู่ติเจ้า สมก้อนเงินก้อนคำนำบ้านนำเมืองเพิ่น เอาเบิ่งหม่องใดข่อยบ่สมก้อนเงินหรือเบิ่งใดข่อย พู้นน่ะ พระอาจารย์พานคือลูกเกียกอยู่ สมก้อนเงินสิตาย อย่าสว่าดีเด้อ ลักษณะแบบนี้นี่ แต่แม้แต่เสียงอีสานมาขอข่อยเป็นพระเอก ข่อยก็บ่เป็นเด้อ สิบอกให้ ก็ปฏิเสธไปเด้อ พระเอกเก๊ก พระเอกจีน พระเอกหนังงิ้วหมู่นี่ข่อยเคยเล่นเบิดเด้อ สิบอกให้ โอ้ แต่ก่อนนี่เคยเป็นฮอดพระเอกงิ้ว เล่นงิ้วก็เคยเล่น งิ้วเคยเล่น ซุมื้อนี้เล่นบ่เฮ้ยนี่ บ่เล่นงิ้วดอก บักนุ่นเข้าดังเลยเซาเลย มันหนหวย อันวาสนา แม่นหยังล่ะพี่บุญตา เมียบ้านสลาเอ้ย มื้อบุญมื้อทานจั่งค่อยมา ไปเดินทางตลอดปลอดภัยเด้อล่ะ รถขวมตลอดทางเด้อ เอา จั่งได้ยังวางซั่นเนาะ เอา ว่ามันแสงแม่ใหญ่เฒ่า รถขวมกะไคก็หงายท้องตั๊ว เอาไปหยังกัน คนอวยพรให้ก็ได้ หงายท้องกับขวมมันก็บ่ดีเหมือนนั่นล่ะเนาะ แม่ใหญ่เนาะ เฒ่าเนาะ เฮ้ย บ้านนอกน่ะ บ่สมความอวยพร ไปมีบุญจั่งมาใหม่ ความลามารดาแก้ว แนวเทวโลกไกลห่างละ หัวอกเอ้ย สิแตกปางยามไกลข้างนอกข้างนี้ละ อยู่นี่เด้อ แม่ผู้อยู่กำนี้ ลูกสิห่างหนีจรละ ใจอาวรณ์ทั้งมารดา ปันห่างไกลนอกไกลเวลา แสนลำเค็ญหัวใจเอา พี่ใจเมามุ่นมั่งอยากได้หยังแม่ยกให้เอาไว้แต่ผู้เดียว พี่บุญตาเอ้ย เจ้าอย่าได้ลบเดียวเป็นเจ้าหลายคนนะ เฮ็ดให้สมมันดาฮักตอบสนองพระคุณทานละ อย่าเป็นพานพาลวย น้องขอน้ำหลายหลาย อายไต้หวันดอกคืนเปื้อน อย่าได้ตำหลวงเกิน ทำลายพรหมเทพฟ้ามาหลงมาได้นางอุ่นนะ อายอยากขอให้วนให้แม่อุ่นกระใจหมาย ลูกผู้ชายอย่าลืมคุณตอบสนองพระพรหมฟ้าละ วาสนาสิไกลเว้น ตองอดเข้าจำเป็น บ่เห็นหน้าพ้อกันง่าย ขอให้อ้ายจงสบาย อันตรายอย่าพบพ้อ อย่าไกลเว้นว่าห่างนี้ละ เสียใจดี นอกกะนี้ยามสิห่างไกลกันละ แสนลำพันกะนิ่งหา แม่พระคุณผู้บุญล้นละ ลูกนี้ตนไกลนาละ ขอมารดาเอ้ย จงสุขี ฮักแม่หลายฮักแม่จริงละ บ่มีแนวสิเทียบเท่า เปรียบเหมือนเจ้าเป็นดังพรหม ลูกนี้ขอกราบกรอม สิไกลห่างลานี้ละ จงสุขีมีชัย อย่าสู่มีเว้นต้องละ สุขสมปองเสมอหน้าละ น้องขอลา อย่าเป็นห่วงดวงชะตาได้ห่างเว้น เห็นพ่อว่าพบกันละ เว้าไปหลายปันแห่งอ่านตันละวางทรงองค์ พ่อปันไฟนรกมาจีกายใจเอา ว่ามีเมามังสาว เงาพระเทิงนอกใจวันปันได้นัว สิทธิ์กันยามมาไกลห่างแล้วละแสนสาวห่างมันโอ้ ขออำลามารดาเจ้าตนพี่ชายอ้ายพี่จงศึกสีมางล้นความจนให้อย่ามี อ้ายผู้อยู่กำนี้ให้แลเบิ่งมารดาผู้ชราใจเบาอย่าเสียเอาแต่คำให้ น้องนี้หมายเอาใจช่วย ขอกุศลจงอำนวยมารดาเจ้าจงสุขยิ่ง อย่าสมีทงฮ้อนเว้นไปให้ภายหนี เมื่อวาสนากล่าวอำลายายทองสาผู้เป็นมารดาและบุญตาพี่ชายเช่นนั้นแล้ว ก็รีบเรืองจากเรือนไปกลับไปสู่บ้านของตนทันที ก็มีนาการะครั้งนั้น พอแต่ถึงวันได้วันร่วมได้มาฮอดได้ตลอดขอดเขียวจนสิได้บวชสงฆ์ ถ้ายกปลงผมใหม่ในเวลาเลิกเรียนวาสนาผู้ราก็มาร่วมโฮมบุญ ยายทองสาดีใจล้นลูกบุญตาบวชให้แม่ พอพิธีเสร็จเรียบร้อย วาสนาและครอบครัวก็กลับบ้านต่างจังหวัด ก็มีนาการะครั้งนั้น จากวันกลายเป็นมื้อ จากมื้อกลายเป็นเดือน นับตั้งแต่นายบุญตาบวชมาแล้วลาสิกขา 1 พรรษาผ่านไป แม่ก็ไปหาภรรยาให้ตามที่สัญญา แม่ใหญ่เอ๋ย พ่อจะได้ให้แม่แล้วลูกไส้ต้นขึ้นนั่งมูล ต่อจากนี้จะได้เกิดเรื่องบุญให้เครื่องคุณผู้มารดา ยายทองสาที่ทนทุกข์ต่อไปจังใดคอยฟังไว้ ลูกเป็นไฟลำไหม้ฮ้อนหัวใจมารดาบ่เข้าท่า บวชเป็นพระสึกออกมาว่าสิดีกะบ่เลว เลยจะเว้าฮ้ายแม่เจ้าของ แม่ แม่ เป็นยังไง ตั้งแต่ข้อยบวชมาแล้ว อีก้อนเงินก้อนคำบ่เห็นมายามจักเทื่อเนาะ มันคือสิยากโพดว่าข้อยว่า จังซี่ล่ะ คนรวย มันได้ผัวเป็น อบต. มันก็สิยากเฮ็ดได้บ่ แล้วเจ้ากินข้าวกินน้ำแซ่บนัวบ่ ซุมื้อนอนหลับฝันดีบ่แม่ ยามมื้อคืน มันก็ธรรมดาล่ะบุญตาเอ้ย แม่ก็เฒ่าก็แก่แล้ว การกินข้าวกินปลา เป็นจังใด หาลางเทื่อมันก็แซ่บอยู่หั่นล่ะ ที่ หาลางเทื่อก็บ่ปานใดแล้ว แนวผู้เฒ่าเนาะ กินหยังลงไปใส่ท้องก็พอปานนั้นล่ะลูกหลา ก็คาบแซ่บคาบบ่แซ่บนั่นล่ะบุญตาเอ้ย ก็ตามภาษาผู้เฒ่านั่นล่ะลูกหลา เว้าง่ายๆนั่นน่ะ มันก็แม่นอยู่ตามภาษาผู้เฒ่า เขาว่ามันเป็นนำเจ้าเคี้ยวหมากดูอยู่เด้ ปูนมันกัดลิ้นก็สิเมาหมากเมาหยังแน่ ก็สิบ่อยากกินข้าวกินน้ำจนต้องหั่นบาน เอาเนี่ยภาษาผู้เฒ่ามักแนวใดก็เคี้ยวแนวนั้นโลด เฮ็ดมันค้ำบานสำบักกระโตนมันตันดังเทะเลอโลด บัดนี้ อันยามกลางคืนเด้หั่น นอนหลับฝันดีบ่แม่ นอนหลับฝันดีบ่ว่าติ เออ เห็นแห้งเห็นกาจักเทื่อบ่ นอนหลับฝันดีอยู่หั่นล่ะ แต่ว่าจำบ่ได้คักปานใดมื้อคืนนี้ คับคล้ายคับคาพอลางๆนี่แหละล่ะ คือคนมาซ้ำใส่หูแม่นี่แหม เขาว่าจังใดแม่ คือว่าจังซี่แหมบุญตา ว่าจังใดอ่ะ แล่นไปแล่นมา รวย รวย รวยมา หยุดจ๊ะโลด งัวไล่กันเด้อ คือจังว่าพอลางๆว่าแม่น 244 ล่ะมื้อคืนนี้ 244 เอ้า เจ้าเว้าเรื่องเลข แต่บ่ได้เว้าเรื่องงัวไล่กันติ เอ้า ของว่านอนหลับฝันดีบ่ว่าซั่นเนาะ ไปเว้าเรื่องเลข เฒ่าขี้ครั่งเอ้ย ข้อยเว้าใส่เจ้าซั่นเด้แม่ เดี๋ยวนี้ข้อยอยู่นำกันเฮียนเดียวกันกับเจ้า ข้อยสิถามข่าวเจ้าเฮ็ดหยังหั่น จะมาสั่งปึกแต่ตะปอซี่ จัดยังว่าแม่ยังสั่นที่นี่ลูกหลาน ว่าแล้วล่ะ ข้อยยังสั่งหนังหนาเจ้าตะโดนๆพุ้นตั๊ว เจ้าสั่งมานั่นตายแท้ แม่นแม่เฮ็ดอีหยังผิดอกผิดใจจังสิมาสั่งหนังหนาแม่จังซั่น อย่าหาเว้าไปทั่วหลายลูกหลาน มันสิเป็นบาปเป็นกรรมเด้บุญตาเอ้ย เศร้า ย้อนข้อยได้คู่อย่างคู่แนวนั่นล่ะ เจ้าเฒ่าพอแฮงแล้ว เจ้าคือบ่กั้นใจตายโลด เจ้ามาถ่าอีหยังอยู่นี่ เจ้าคือจ่มเป็นปาก โอ้ย สิกั้นใจตายจังใดเนาะ อันใดอันใดแม่คือแต่งตามใจเจ้าเบิดส่วนสู่แนวแล้วบุญตาเอ้ย จะสะบอกไปทั่วหลายลูกหลาน ตั้งแต่เฒ่าก็แม่ก็ปวดหัวก็กินยาพาราไว้อยู่เด้ลูกหลาน แม่นผู้ใดสิอยากล้มอยากตายสังหาเว้าเนาะ ย้อนข้อยได้คู่อย่างคู่แนวแล้วข้อยจั่งกล้าเว้า ข้อยจั่งกล้าว่า ให้ข้อยถามแหน่เถาะนะแม่ ที่เฮียนมันซื่อไผ ที่เฮือนก็ชื่อเจ้านั่นแหละ ที่นาชื่อไผ ไฮ่นาก็ชื่อเจ้า ที่ติดอยู่โรงอันตุ๊กตาอยู่เลาะโรงเบียร์ชื่อไผ ชื่อเจ้านั่นล่ะ อีหยังอีหยังเป็นชื่อข่อยเบิดแม่นบ่ แม่น เพราะว่าแม่โอนให้เจ้าเบิดแล้วเด้ลูกหล่า แล้วข่อยเป็นเจ้าของที่เจ้าของเฮือน เจ้าเป็นเจ้าเป็นจอมตอนนี้ แม่น แม่น เจ้าเป็นผู้อาศัย ก็อาศัยกินนำลูกนำเต้าไปซะแล้ว ก็เฒ่าก็แก่แล้วเนาะลูกหลานเนาะ เอาผู้อาศัยจั่งใดสิมาจ่มให้เจ้าของเฮือนดูแท้หั่นนั่น ที่แม่เว้าแม่จ่มนั่น แม่ย้านหมู่เจ้าเขินขาดแนวอยู่แนวกินซั่นดอก เศร้า เจ้าบ่ยินดีดอนต่อแม่คิงพ่อน้อย มีแต่ตีแล้วก็ฮ้าย บอกมันตาเมื่อห้อยเรา บ่บอกตายจั่งใด เจ้าอย่าเว้าความมันจะสุจา บอกแม่ล้มแม่ตายมันเป็นบาปต่อลูกหลาน อย่ามาเว้าในสิ่งที่บ่มีโตเด้อ เฒ่าแม่เขาบ่เชื่อเจ้าดอก อย่ามาเว้า ไปถามพระอยู่วัดโลด ซุมบวชโดนๆ มันเห็นโตบาปพอโตบ่ ว่าก็บ่เห็นแล้วนะ มันก็อยู่ในจิตในใจในนี่ล่ะ เอ้ย อันซุมเว้าแต่เรื่องในใจ บาปบุญคุณโทษนั่น นาย บาปมันเป็นโต มันก็สิรักษาง่ายอยู่นั่นแหละลูกหลาน เศร้าๆ คันสิเป็นจั่งซี้หนี เจ้านี่มีตั้งแต่มาฮ้าย แล้วก็จ่ม อ้าว เจ้าสิไล่แม่นี่ไปทางใดใส่แต่กี้ เจ้าคือว่าสิดูแลแม่นี่เป็นอย่างดับอย่างดี มามื้อนี้คือสิให้แม่หนีจากเฮือนจั่งซั่น อย่าให้แม่หนีเถาะ ลูกหลานเลี้ยงแม่ไว้นี่ล่ะ บ่ได้ บ่ให้ข่อยว่าจั่งซั่นจั่งใด อีแม่คิดเบิ่งดูเอา ข่อยไปเล่นนำเด็กน้อยขี่มอเตอร์ไซค์บ่เฮ็ดเวียกเจ้าก็จ่ม ข่อยไปตีไก่เจ้าก็จ่ม ไปเล่นบั้งไฟเจ้าก็จ่ม ไปเล่นไฮโลเล่นไพ่เจ้าก็จ่ม นอนเว็นเจ้าก็จ่ม ไปกินเหล้ากินเบียร์เจ้าก็จ่ม เจ้าจ่มเฮ็ดหยัง ไปตีไก่เจ้าก็ว่า ข่อยว่าทำไมอะ เจ้าของที่เจ้าของเฮือนเขาสิเฮ็ดบ่เฮ็ดเรื่องของเขา เฒ่าก็ซังบ่ตายอยู่ซื่อๆ มาจ่มเฮ็ดหยัง โอ้ย สิแม่จั่งใดเนาะ ไป จั่งใด ไป ลูกหลา ก็เป็นจั่งซี้บ่มักเลย ญาติพี่น้องก็จักอยู่ไสแหน่ อย่าแม่หนีจากเฮือนเถาะ แม่อยู่นำนี่ล่ะลูกหลา นี่ บัดนี้เป็นจั่งใดกล่าวพี่น้อง ผู้มานั่งฟังกลอน อย่าพากันเหงานอนบกเป็นฟังหมอลำเรื่อง มาฟังเสียงมาฟังแล อยากแวะวนไปทั่วสัวสิได้ คันพบพ่อเจ้านั้นมันยากเหลือ หาบางวันงานกะไหลมากะเดือ หาลางเทื่อมนต์บ่ได้กะผิดหวัง ไผได้ฟังเจ้าหลานจันทร์ประจวบ บอกว่าบุญคันเหลือล้นเนี่ย แต่ว่าผลงานนั้น สิเพียงใดบอกขอเด่น ไผบ่เห็นอย่าเฝ้าเหม็นเบือดหน้า บางทีพังธาตุกลอนเนี่ยนะ พวกคุณโยมกะอย่าเฝ้าเดือดร้อน หาเสียงแหบเกินประมาณ หาบางวันกะไข้แต่ว่าเสียงนั้นเพียงน้อย พยาฟังโนเสียงคอย ให้คุณโยมนั้นยองตื่มเนี่ย นี่ว่าย่องบ่เสียเงิน แม่นแท้แถมสมภารอยู่จังสี ขยมย่องอยู่ยังปี แม่ใหญ่พ่อใหญ่บ้านหนองไข่นุ่นเอ้ย มาฟังเทศน์มื้อนี้ อย่า แม่นหยัง ข้อยบ่ได้ว่า ข้อยวงเล็บไกลไปอยู่ เสียดายยังดอกน้อ เตซื้อหวยถึงสุยถึงบ่ถืก แต่ละงวดกะเบิดไปตั้งหลายร้อย เอามาแถมสมพันธ์คอย ประจวบน้อยนอนาบุญในนี้ด่วน ได้บุญ ได้ทองมวล ซ้อนยอดเพชรใส่ตู้คุณตัวเจ้า คันลองมี แม่ใหญ่ โอ้ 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 อีนอนเดิม นี่ล่ะความเว้าเล่นเสียเวลา ยันโยมดา เอาตำราคุณท่อนา แนวสิได้ตอนปลา ในตอนนี้ นายบุญตาเห็นมารดาปานเห็นแหง โอดกุย ปันมาเนา นี่ถ้ามีอันยายเฒ่า อยากมาเป่าไข่หนวกหู ข่อยบ่บอกกะหัว อย่ามาอยู่ไข่หนักอก เฒ่าไตวายในหน้าลูก อย่าสามาจาว่า ข่อยบ่เอา สิสู้ถิ่ม นิ้วสนิมก่อนน้ำครั้งเดียว สิตีกันสั้นดัง อย่าสามาเฮาห้องขอร้องให้หลีกไกล บ่ต้องมากันอยู่ไกล กันเคียงไล่เครื่องตาย เจ้าสมาหังกุดแม่นอยู่ไปกะเครื่องห่อนเนี่ย นี่เร็วเร็ว หนีไปถอน หนีไปตายให้ไกลขึ้นหนักแผ่นดินขึ้นอีกด้วย เต้าหัวกล้วยดอกมวยคืนนะ บ่อยากเว้าเอื้อเฟื้อโกรธว่าเบื่อกันจังแน่ บ่อยากแทงก็ขอให้เท้าตายดอกไม้สิ้น เชิญลงเฮือนไปเดี๋ยวนี้ เฒ่าอับปีเฒ่าหน้ากำเดียวสิทธิ์หม่ำก่อนไปขายให้เมกะโยม หนีไปเด้อ หนีไปให้มันนม อย่ามาจมให้เครื่องหู โอ้ย อย่ามาจมให้เครื่องหัว ข่อยบ่ดู น้ำมันดาแม่นสิตายบ่สนแลง หนีไปตายเฒ่ามาเฒ่า แนวบ่ดีบ่อยากเอาดอกเข้าฮ่วม ประเดี๋ยวเกิดน้ำท่วม อย่ามาเป่าให้หลีกไป บ่ต้องมากันอยู่ไกล กันเคียงไล่เคียงตาย เลี้ยงหมูหมากะยังไข่กันกว่าคนตั้งหลายเฒ่า นี่ ข่อยขอวาง ข่อยขอถิ่ม นิ้วสนิมที่ข้านเลี้ยงไว้ทาง ขาดเป็นพี่และน้องตลอดแม่ทั้งนั้นดาง นี่ไปว่าเฒ่าตาฟาง สิปล่อยวางดอกไม้เว้นเนี่ย บ่อยากเห็นบ่อยากเจอหน้า นายเฒ่าทองสา พ่ออยากขึ้นดอกเต้นย้อน นายแม่เจ้าของ บ่อยากมองเบิ่งซ้ำ ให้นี่แม่ อย่าอยู่โดนนั่นละเด้อ ยินลูกชายเว้า ง้าวหรือไทยหัวใจหวั่นเมือง สวรรค์ว่าสิพ้อกะเลยจ้อยละวาย จักแม่นเจ้าบาดหาย ลูกข่อยนายสังแหน่งเด้อน้องนั้น บ่แพงผู้มารดาผู้มาควรกันบุญล้น โอ้ย ย่องเจ้าของ ผู้มากคุณบุญล้นพะนะ เดินวนเวียนอยู่หลาย เจ้าบ่ได้บุญล้นเพิ่น บอกลูกสาวยายดาน แม่นี่บ่แม่นบาป โอ้ สิตีดาปอย ปอยซ้ำให้เข้าใจ แม่ขอนำลูกไว้ อย่าเฝ้าหลายมารดานี้ แสนเต็มที่ทนทุกข์เจ็บกายชราแล้ว บ่จักเฒ่าจักแก่นะ คือบ่ฟ้าวตายอยู่ยังโดน อาศัยเพียงลูกชายแก้ว แนวนิดนินล้อม ให้แม่ขอลูกไว้ อย่าทำสร้างดอกก่อกรรม คุณแม่นี่หลายเลิศล้ำ ให้แก้วหำสิ้นบุญ แม่ทุกคนทรกรรมมองให้ซอยปองสู่คำ ตะคอนตะซิวสู้ให้ แม่อยู่นำเงินนี้ ยายนี่หลีกล่วง ทรัพย์สมบัติทั้งปวงแม่กะยกให้เจ้าลูกชายต้นผู้เดียว ทั้งนบทั้งหัวขวัญ เจ้าให้คอยคอยก็เอานั่นแหละ ลูกอย่าทำคนเลี้ยง เอาให้บ่เอาเมี่ยงใดมันมี สัจจะ เดินตามกองนิวาสเถิดทูลมารดาแก้ว แม่นี่ไปบ่ได้แล้ว มันเป็นหยังนี่ไปบ่ได้ แนวชราร่างกายโอ้ มีแต่แนวอ่อนๆ ย้ำให้หนี บัดเงินผู้เฒ่าสูงอายุออกแดดอันใดก็ไป แม่อยู่นำลูกก่อนอย่าเฝ้าปาก บ่ว่าแดด บ่ว่าอ่อน บ่ว่าล้าง จนว่าตาย ไปได้เบิด มาแถลง อย่าเฝ้าโกรธโทษให้ต้องทิ้งกันดูเอา อย่าเฝ้าเมาพาโลบ่มวย แม่นี่ไม่อาศัยสน ลูกชายตนอย่าเนียงนายนะ บุญตาอย่าเฝ้า หายกำสิต้องไล่สนอง สิ่งบ่ดีถูกต้อง ให้มองเบิ่งสิเห็นผู้ ฮ้องขึ้น ไม่ใช่บ้านเขานี่เขามาซาคอย แม่ยอมทน แม่ยอมตายต่อลูกชายคนตน ตายก็ไปตายหม่องอื่น มาตายนี่ขั้นแก่เขา แม่ขอเตือนไว้อย่าทำลายกรรมก่อน แม่ขอนำลูกไว้อย่าไล่ถิ่มบ่ลำลูก กตัญญูให้เจ้า อย่าฝ่าลูกบ่ดูบุญนั้น ญาติลูกทนทรกรรมมองมาทางน้ำตอง น้ำตานองลงพื้น เพราะอยากได้บ่คืน มันตันคืนเว้ย มันตายอีหลีซะเถาะ อันนี้ก็ได้ ก็บ่ใจดีแจกข้าว คนตายเอ้ย แม่นี่หวังลูกเต้าจิ หมกที่กอไม้ก็ต้องมีไว้เด้อบัด พวกเฒ่ากันว่าลูกไว้ อย่าเฝ้าไล่มารดา ยาย ยาย มาเริ่มต้องข่อยก็ได้มา เหตุที่ควรสมสิ่งบ่นี่เจ้าควร บ่ได้หนูปานี้บาง อย่าตั้งกันทับหลาย ได้ค่ารถเอาไป แม่นี่บ่หนีไปใส่เส้นอะไรกันห่วงเจ้าแม่กายดาว หายลามดูแล้วล่ะนะ ลูกคำเอ้ย โอ้ย โอ้ย เน่นอนเน่ บุญตาเอ้ย แม่จังใดจังใด แม่ก็บ่หนีจากบ้านจากซองไปดอก ให้แม่อยู่เฮือนนำนี่ล่ะลูกหล่า บุญตาเอ้ย สงสารเหลือตนแม่แน่ อย่าสะไลแม่หนีเถาะลูกหล่า แม่เฒ่าแฮงแก่บ่แฮงแล้ว ไผก็แก่เป็น แม่อยู่นำนี่ล่ะลูกหล่า สิมาอยู่เอาหยังอยู่นี่ บ่ฮู้จักภาษาคนเว้าติ คันปากเป็นจ่มเป็นปานนี้ ข้อยบ่มักดอก นิสัยบ่ดี มันสิอยู่เฮ็ดหยัง เวียกงานการสร้างเฮ็ดหยังบ่ได้ อย่างแท้ก็ไปเว้าพื้นลูกพื้นเต้าเจ้าของแหม เบิ่งดู กินข้าวนอนเว็นเคี้ยวหมากแล้วก็ขี้ มีสี่อย่างนี่ อันอื่นมันบ่เป็นซะเลย เฒ่าก็เฒ่าซื่อๆ บุญตาเอ้ย อย่าสมาจาเว้าแสลงหูให้คนซาและเฒ่าลูกหลาน มันซาโลด มันเอาคุงุ้มหัวมันตากแดด คุณบิดามารดาลูกคนยกใส่เกล้าบูชาไหว้เทิดทูนสันตะลูกหลาน เจ้าสิมายามบุญคุณพ่อกับแม่เสียดินเสียหญ้าจังใด มันสิเป็นบาปเป็นกรรมลูกหลาน โอ้ คุณพ่อแม่ควรยกไหว้บูชาไหว้เทิดทูนจังสิควรตัวนี้แม่ แม่ลูกหลาน ตะคอนตะซิวที่ใส่หัวให้ แม่เฒ่าแล้ว เทิดทูนให้ อีกบ่โดนแม่ก็ตายเท่านั้นล่ะ เขาบ่เชื่อ อย่าสะไลแม่หนีเถาะ แม่บ่อยู่นำเจ้าอีกพอ 10 ปีดอกลูกหลาน อย่ามาพูดเลย อีกบ่โดนแม่ก็ตายดอกพะนะ ตั้งแต่เอื้อยเจ้าก็ยังอยู่ เจ้ามันมาสิตายเป็น ผู้ใดทานบ่ครบ ทานบ่ถืกหม่อง ทานบ่นั่น ซื้อเลขก็เขาให้สุยอยู่เบิดปี บ่เคยเจ็บขาก็ให้เจ็บขา บ่เคยปวดแอวก็ให้ปวดแอวเด้อ บ่ว่าแต่หิวแล้ว ลูกหลาน ไป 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 แม่นลูกสิฆ่าแม่ตายคาตีนคามือ แม่ก็ยามตายแล้วล่ะ แม่บ่ใส่ดอก แม่สิเฮือนนำเจ้าเนี่ยล่ะลูกหลาน ในตอนนี้ ไฟอัคคีเผาเสนา นายมันดาปานแห้งเน่า จั่งแม่นสาง อันผู้เฒ่าอยากจำไข่ดอกไลนี้นะ บ่ต้องมาอยู่เฮือนนี้ เบื้องเก่าเกตามันกู บ่อยากดูกันมันดา กันนายสั่งแมงหาย หนีไปตาย ให้มันคนขึ้นอยู่ดุนแห่งแห่งนาย เดี๋ยวสิตีให้ตาย อย่าสามาเอาห้องขอร้องให้หลีกไกล บ่ต้องมากันอยู่ใกล้ เดี๋ยวนำไข่ที่แทงตา เปียงกูปาอาหารรับประทานนกไข่เนื้อ นายหลายดี ากเต้นยองนายหลายเด้อ พระมารดา นายแม่เจ้าของ บ่อยากมองเบิ่งซ้ำต่อพี่ยำความกะลุง หนีไปลุง หนีไปตายอยู่นอกซ่อง บ่อนกกไก่บ่เคยขัน เมืองน้ำมันบ่มีขายกะแม่นตายกันคือว่าว หนีไปแม่อันใหญ่เฒ่า แนวบ่ดีกันสิ้นท่า เปียงอาหารปูปลา ยามเจ็บเป็นป่วยไข้เซาไว้บ่เบิ่งดู สิขอบอกให้ฮู้อย่ามาโยกให้เครื่องตา เลี้ยงหมูหมากะยังไข่กันกว่าคนตั้งหลายเฒ่า หนีไปเด้อ อันยายเฒ่า แนวบ่ดีกันเซาลำ มันสิเปียงเงินคำ ยามเจ็บเป็นป่วยไข้เซาไว้บ่เบิ่งดู ข้อยขอร้องแล้วก็ร้องให้ฟ้าวด่วนลงเฮือนหนี เดี๋ยวตึกตีสิเก็บตัว อย่าสะกวนนกยวนอยู่ จงเกียมหัวเกียมหน้า เกียมกะลาเจ้าบางเนีย หนีขาดเป็นพี่เล็ดน้อง ว่าแล้วบายเอาค้อนตีมารดาหวังสิให้ตายจุ่มเนี่ย หนีไปแม่ เฒ่าหังยาวตีนจุ่ม เต้าน้ำให้ดอกตำกาม เตรียมตัวหนีอย่าซาซา เฒ่าผีปากหากินไต ไปไวไว ข้อยแห่งพาลูกหาย หนีไปตายใกล้หน้า นายมารดาเฒ่าแห่งเนา หนีไปแม่ ข้อยบ่เลี้ยง ข้อยบ่เอา จั่งแม่นศพน้ำหนา ให้หนีแม่ อย่าอยู่ดอนนั่นละเด้อ เฒ่ายายเอ้ย โอ้ ไป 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 เฒ่าตะไลตื่นมา โอ้ เฒ่ามาตื่นตะไล หนี สิหนีไปไสกะไป ข้อยบ่เลี้ยง ข้อยบ่เกลีย ข้อยบ่เบิ่ง เซา ขาดกัน สิแม่ไปเพิ่งพาอาศัยผู้ใด เอาแล้วแต่เจ้าแล้ว แม่บ่ไปไสดอก แม่ก็สิเพิ่งพาอาศัยอ้ายบุญตา ลูกชายโกของแม่คนเดียวนี่ล่ะ แม่บ่ไปไสดอก แม่บ่จักทางไปดอกลูกหลาน โอ้ อันเว้าอยู่เดี๋ยวนี้ อันว่านั่นไปนั่นไป หมายถึงว่าบ่ฮู้จักหม่องสิไปอยู่ แม่จะสิไปเพิ่งพาอาศัยผู้ใด ญาติกงวงศ์ติกา ญาติพี่น้องก็อยู่ไสนี่ แม่บ่จักทางไป ดอก เขาสิตาย บ่จักพี่จักน้อง ยามเขาเอาบุญเอาทานบ่ซองมาเนี่ย นอนเอแลดแต่อยู่เฮือน บ่ตายซะเนาะ บัดยามสิหนีบ่มีหม่องสิอยู่ เฮ้ย เฒ่าใกล้สิเข้าโลง บ่ฮู้จักหม่องสิอยู่ บ่มีพี่มีน้องบัดนี้แม่ สิมาถามเด็กเล็กน้อยเขาสิฮู้จัก อีก้อนเงินอีวาสนาลูกสาวหล่าเจ้านี่ ไปเพิ่งเขาแท้แม่ คือว่าผัวมันร่ำรวย ควายเหยียบกระดอกกระเดี้ยแท้ ผัวเป็น อบต. อบต. ต้องไปทำเด้ แม่บ่กล้าไปหาอีหล่าวาสนาดอก เป็นหยังอีกบาดนี้ เขามีผัวแล้ว แม่นี่ย้านทางผัวเขาบ่พอใจแม่ นั่น บ่อยากอายลูกเขย แม่ก็สิอาศัยอ้ายบุญตานี่ล่ะ บ่โอนมุ่นเขาอยากอายเขาได้บาด แม่หนีจากเฮือนเถาะ แม่นบ่ให้แม่นอนเทิงเฮือน เจ้าสิอยู่ไส ให้แม่อยู่ตารางเล้า เลาะคอกหมู คอกเป็ด คอกไก่ก็ได้ดอกหล่า อยู่ตารางเล้าก็ได้ดอกลูกหล่า โอ้ย ตีสั้นดังเอามันเปสนอกเท่านี้แม่ บ่ให้อยู่เทิงเฮือน ไปดันอยู่ตารางเล้าว่านี่แม่ ไทบ้านไทเมืองเขาก็ซ่าข่อย ต้องมึงเอาแม่งไปยัดไว้หั้น เขาสิว่าตั๊ว เจ้าสิมาเลาะแหละกับข่อยติแม่ ข่อยบ่เป็นเสี่ยวเจ้าเด้แม่ ลูกเจ้าเด้นี่ ไปแม่ นี่ ห้วยเท่านี้แหม แสนจนใจมารดาแก้ว จนใจก็ตายโลด แล้วทางนั้น ตายซะแม่ ปานกู เอาห้องคืน บุญลูกหลายนี่ได้นั่งก้ม ก้มแขนอยู่ว่าขอได้นอน เฮ็ดหยังบ่ได้ฮ้องเอา ไห้เอา ฮ้องแฮงๆ ไทบ้านมาซ่าข่อย เขาก็ได้ยิน คิดว่าซอกบ่พอ โอ้น้อพ่อทุน บ่กลัวกรรมเวร สิไล่นำเวลาเมียน แม่นี่เป็นนางเสียน สิลงเฮือนบ่ต้องไล่ บ่ต้องไล่ถ่ายหยัง คือบ่ไป ไปทำไมเก้ เมื่อลูกแม่บ่สนใจ ไปทำไม สิขอลอยกะนางเจ้าไปทนเศร้าอยู่ผู้เดียว เห็นบ่ไทบ้านเขาโฮอยู่ อย่าไว้น้อยเจ้าผู้เจ้าใบหวาน จั่งแม่นทรมานลูกชาย ทรมานแล้วก็ไปผูกคอตายโลดแม่ไป หลาย จากสิไปเบิ่งไม้มองบ่เห็นปองแก่แปรลายเขาใส่น้อง กาญาติพี่น้อง พ่อสิบเอิงคันอาศัย น้ำตาไหลรินนอง เอากระสานคันแสนโอ ลูกชายโตลืมคุณค่าของมารดาผู้สูงค่า ใส่หม่องใดสูงค่าเจ้า หลายแม่นี่พ่อปานมาเขียน ยอดเจ้าของตัวขี้ข้าง กับเมาได้ มีแต่อ้ายแล้วกันแนวลูกนายอ้างมารดา สิ้นสตาสั่งมาสวยป่วยใจเลยนอนเย็น เฝ้าเอาเบียร์มาปิดหน้า อุกุราน้ำตาไหล ไอ้หอบสังขารหนี เมื่อลูกน้องคุณนางของมารดาแม่เลี้ยงเกื้องได้ไล่หนี สิ้นสุดการเพียงสามี ผู้เป็นแม่ได้โศกา จำต้องลาบุตรรักห่างหนีไกลเว้น ลูกไปเป็นคือนี่แสนเต็มที่มารดาแม่ ให้รอคิดกันเบิ่งเนี่ย มันสิวอ่างแน่น คล้ายแค้นว่าซ้ำได้ เสียใจเด้ เสียใจก็ตายโลด ตายดับแนวโลดแม่ น้ำตาหลั่งรินนอง ลูกบ่มองมารดาซ้ำมาบ่มีค่า ลาก่อนเด้อบุญตาหลาน นี่ไป อย่ามาล่ามาล่ำเถาะ บ่เป็นมาล่ำก่อนสิแกล้งนี่ ไป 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 มีแต่คนโหเขาบ่ส่งค่ารถสมน้ำหน้ามันนี่แม่ เมื่อเจ้าบ่เหลียวแล แม่ผู้มาเขียนสิลาเจ้าดอกหางนี้ จำเป็นอันนี้สำกับปีศิลาเขียน นกแก่นแว่นศิลาคน จากดอนที่เคยสอน ลูกใจตนมายมเลี้ยง ย่านเปียงหา คน คันจั่งเว้ายามกายเฮาได้ไล่หนี อยู่เดียดเดิน โอ้ย ลูกผู้อยู่กำนี้ แม่สิห่างไกลหนี สวัสดีมีชัย บัดแม่ไปไกลแล้ว อย่ามีแนวว่าต้องให้ใส่ห้องคือแก้วคำ ส่วนมารดาผู้เป็นไม้เขียงสิไปนา แม่นห่างกันแล้วละนา ลูกคำเอ้ย โอ้ย โอ้ย เน่นอนเน่ เมื่อยายทองสาได้กำลานายบุญตาผู้ลูกชายของตนแล้ว ก็รีบลงจากเรือนไปทั้งอาลัยต่อลูกชายปานจะสิ้นใจตายก็มีนาการะข้างนั้น โอ้ย อีแม่หนีจากบ้าน พอปานมีเงินล้านเงินแสนมาไว้ใส่กระเป๋า ข่อยละส่วงวะ วะ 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 เอาโลด สาธุเด้อ มันไปนำทางมันฮ้อน แดดตาย มันเว้นแดดตาย มันโรคเก๊าโรคเบาหวาน มันขึ้นนำทาง มันหัวสักกิ่งก่อนำทาง มันตายดับโคตรตะละมันนี่เด้อ มันฮอดลง พุ่น เสียงชาวบ้านเขาโห่ซอย เมื่อนายบุญตาบ่นพึมพำเช่นนั้น ก็เที่ยวเล่นการพนันดื่มสุราและเมรัย ไม่ใส่ใจต่อกิจการงานทั้งปวง และก็นำทรัพย์สินมรดกมารดาของตนที่มอบให้ ทยอยออกไปขาย แล้วเล่นการพนันดื่มสุราและเมรัย ไม่ใส่ใจต่อกิจการงาน อวดเพื่อนบ้านว่าตนเองร่ำรวย นำมูลมังมรดกของมารดาตนที่มอบให้ทยอยขายออกไม่ได้ขาด เป็นเวลาหลายปี มีปัญหากับภรรยาของตนตั้งหลายครั้ง โอ้ อนิจจัง อยู่กันมา ไม่มีลูกสืบสกุล ไม่ว่าบุญหรือว่าเวร โปรดติดตามนิทานตอนต่อไป กรรมจะตามสนองนายบุญตาหรือไม่ ก็มีกาละครั้งนั้น ตะโต ปัฏฐายะ นับตั้งแต่วาสนามาอยู่บ้านหลังใหม่กับสามีก็สุขีทุกประการ เอกทิวสัง คันอยู่มา ณ วันหนึ่ง วาสนาได้เห็นยายทองสาผู้เป็นมารดาร้องไห้โฮโศกามาเช่นนั้น จึงรีบพลันถามไถ่ออกไปว่า เอ้าแม่ เจ้าเป็นหยังมาจั่งคือโศกเศร้าเหงาหงอยบ่เข้าท่า อ้ายบุญตาด่าเจ้าตี้ มาคือฮ้องปองโฮ ไปจั่งใดมาจั่งใดน้อแม่เอ้ย คือจึงไห้มานำทางสั่นล่ะอีแม่ แม่นจั่งเจ้าว่านั่นล่ะลูกหล้าวาสนา บักบุญตามันตีมันฆ่าด่าแม่ เพราะปานหมาตาซ้ายมันบ่ลำ บ่ให้แม่อยู่เฮือนนำ ย้านเปียงข้าวและน้ำอาหารเลี้ยงห่วมพาตัวอีหล้า ซอยแม่แน่วาสนาเอ้ย บักบุญตามันตีมันฆ่าไล่แม่หนีจากบ้านจากซอง หนีจากเฮือนจากซาน แม่ถืกค้อนถืกแส้ แย่พอแฮงแล้วล่ะลูกหล้า เป็นคือจั่งเจ้าว่านั่นล่ะ อ้ายบุญตาไล่แม่หนีจากเฮือนมาตัวลูกหล้า ปาติโท อ้ายบุญตาสังเกร้าย หาทำลายผู้สูงค่า ตอบสนองมารดาด้วยวาจาที่โหดร้าย ฟ้องตีข้าว่าได้หนี แม่เอ้ย คันแม่มาจั่งซี้ แม่บ่ต้องตกอกตกใจดอก วาสนาสิอุปถาก สิอาสาพร่ำเลี้ยงแม่เองดอกแม่ เซาฮ้องเซาไห้ซะแม่เอ้ย ทูนหัวแม่เอ้ย จะแม่นคำแม่นคูณเป็นอย่างบุญแท้ๆ แม่ย้านลูกสาวหล้าบ่พอใจแม่อยู่ ฟ้าวไปหาว่านหายามาทาบาดแผลให้แม่ในลูกหล้า วาสนาเอ้ย แม่เจ็บปวดไปเบิดตนเบิดโตแม่ฮะโลด แม่จะได้กะเลี้ยงแม่เบิ่งแม่เด้อลูกหล้าเด้อ วาสนาเอ้ยลูกหล้า ตอนนี้เห็นมารดามาถึงบ้านละ ฮู้ว่าแม่ทรมาน หัวใจต้านดอกไหววันนา อ้ายบุญตาข้าวเหนียวขาดบ่พรมฟ้าได้หลายคุณนา ทำให้แม่เกิดปวดละ หก จันทร์ใจหลาย นายพี่ชายบ่เห็นค่าละ จักแม่นมันเป็นมาละ ปัญญาบ่าวเอ้ย แต่หนูพี่บ่วางเอามันดา แม่พระคุณผู้ทรงค่าละ ไล่แม่นี้ปองที่ข้าละ ขอปันแม่เป็นมา พี่ชายมาคอยแล้วนายนะ โอ้ย จนว่าแม่นี่ตายมาใส่เพิง ซ่อนละนำคอยผู้ลูกสาว แห่งเขียนมาแห่งปวดร้าว สงสารแม่มันดา โอ้ย ตังโศกาลำปันนำกะนิ่งถึงตาย แม่นี่ไกลเฮือนบ้านละ ได้รับทุกข์ทรมาน พี่ชายมาบ่เหลียวลำนะ สั่งแต่เวรก็แต่กรรม ตามคำสอนบ่หำ โอดสิดูเลี้ยงแม่เจ้าของละ แม่นางเอ้ย แม่อย่าให้หำห้องเศร้าโศกโศกาละ โลกอาสาสิเพียนพรมบ่ให้จมดอกลงเปื้อนละ ลูกสิมือละสาสัวหมดประตูเอ้ย บ่ย่านย้อนแม่นสิหาบเนื้อก่อนว่าโอกบ่เคยว่าสิย่านมันดาเลี้ยงตอบสนองละ สงสารดี พี่น้องสงสารแม่มันดาละ อย่าสอกตาไหลน้ำมันคะนิ่งใจเอา ลูกรับเอามันดาเลี้ยงละ สิเพียนผมผู้ฝากแดง ลูกสิฮักลูกสิแพงนะ บูชาคุณใส่แก้วเก่า แลงเศร้าสินมหาละ บุญกุศลใหญ่กว่าฟ้า ได้เลี้ยงแม่ผู้คุณหลาย ลูกยอมตายว่าแทนคุณ ตากมีดอกไผ่ตองละ น้ำตานองงำนางละ ผู้ลูกสาววาสนากะตังเว้ากะตึงน้ำดอกตาลัง ลูกว่าลืมคุณ นังกองมันดาทอก้อย น้ำตาย้อยที่ยาวไหล ลูกสิรับแม่ไว้ บ่ให้ห่างหนีจร พ่อหล่อนสอนคุณหนูที่แม่มาเฮือนบ้านละ ลูกสิทานนสินสร้างละ กุศลทานในอุสองอานิสงส์ย้อนยกให้เวลามวยว่าไว้ขาละ ว่าแล้วให้ละโศกการ ปริเทวนะมองน้ำตาลินไหลนอง พองจะปะลมว่า ลูกเสียวผมฟ้าละ คือมันดาเอิ้นผู้เสือเป่า แม่ตายแล้วสิเก็บเผา ทำกุศลอุทิศให้บ่ได้ทิ่มแต่อย่างใด สัญญาลูกขอฝากไว้ มารดาแม่ให้จำจร ลูกบ่เคยทรยศต่อพระคุณกุศล ลูกแก่นน้ำมารดาแก้ว ว่าบ่ ฟ้ามารดาแก้วอยู่เสมอ ขออภัยยามลูกเสือเปิดใจปล่อยทางมารดาละ ขอขมาไปผิดจงอภัยบัดยามพลาดละ ลูกสิฝังเก็บไว้อัฐิคือกะโหลก ผูกสัญญากับแม่ไว้กะยามใดละ แม่นล่วงไป แม่ โอ้ย น้อ นี่พอได้ยินลูกสาวเว้า ใจเคยเหงาบาดสดชื่น วาสนาเอ้ย พี่ชายเจ้าเขานั้นใจมอ เตือนขึ้นว่าหลายคน บ่เป็นหยังดอกแม่เอ้ย วาสนาเสียสาความเลี้ยงแม่ ใจของแม่เกิดบุญ อาศัยบุญลูกสาวไป แม่นว่าพี่บุญตาสิบ่เลี้ยงบ่ลำบ่แล วาสนาก็บ่ถิ่มบ่ปาแม่ดอก ใจเป็นคนเจ็บ ไปส้มไปซ่าลาวบ่ได้ดอกอ้ายบุญตา ลาวบ่ปาบ่บอดอกแม่ แตกสลายหัวใจเหงา วาสนาเอ้ย แม่อาศัยเบิ่งเจ้ายามมวยขีบสลาย บ่เป็นหยังดอก ถือว่าเป็นบุญเป็นวาสนา พี่ชายเจ้าเขาน่ะใจโหดร้าย แม่เอ้ย บ่ฟังคนมารดา ด่าปานหมูปานหมาพวงตีมีปอย ซ่าลาวบ่ได้ แม่ใจลอยได้นอนเมื่อเบิ่งเอาเด้อลูกหลานแม่ เป็นหยังดอก เป็นหน้าที่ของวาสนาดอก สิลำสิเล่น ให้เจ้าบ้านดูแลจนไม่หมดหมดเมียน เขียนตุ้มตอบสนอง เจ้านั้นเป็นผู้น้องให้รูปมองของสถาน องค์สมเด็จพระสัมมาศาสดาเพิ่นเรียนรู้ พี่บุตราเขาบ่ดูมารดาแม่ ลูกอย่าเคียงคันเองนะ วาสนาบ่ถือบ่ซ่าอ้ายดอกแม่เอ้ย จงอภัยแก่อ้าย จงอภัยแก่อ้าย อย่านายหน้านายนี่ เทพหรือพรหมกันเก่ง อย่าสาบแช่งพี่ชายโต วาสนาบ่สาบบ่แช่งอ้ายชายดอกแม่ ใจดีๆ ไปโลด รอบๆ ก็สิงใจบ่ว่าไปทั้งสิ้น หนูอยู่เป็นคนน้องจงไม้ปองหาคอง เสือกกกออย่าลายถิ่ม มีเข้มบางและเกตกลาง สุภาษิตเพิ่นกล่าวอ้าง ให้ลูกท้องเรียนจำ นำเอาธรรมคำสอนผู้เฒ่าของเพิ่นทรงตั้ง ว่ามาตาปิตุอุปทานัง เอตัมมังคารมุตตัมัง อุปถากความไม่ไว้สิใส่เหลี่ยมดังมณี คิ ชีวิตของแม่นี้คงถึงวันสลาย เป็นหยังดอกแม่เอ้ย ใจดีๆ ไว้โลด แม่คงตายเป็นผีห่างหนีลูกสาวน้อย ให้ลูกคอยเพียรสร้างพระราตานอยู่ทรงมนต์ พระสงฆ์ข้าเจ้ามาฉันเข้าทิศหา แม่สิรออยู่ฝาก ถ้าลูกอ่อนเทิงสวรรค์ อยู่นำกันที่เมืองพรหมบ่ต่อตมคือนี้ จำไว้นี่คำเว้า จงจดจำเอาไว้ท่าทอง อันนี้คงอย่าละเว้นเขียนให้สิภายนี้ ชีวิตของแม่นี้ มีแค่อยู่รอวันตาย ให้ลูกไปทำบุญก่อทุนกุศลไว้ วาสนาเอ้ย เมียสิไปไกลข้าง เจ้าผู้เราคิดมางอยู่ทางพี่ให้สุขยิ่ง ความจริงนี้จากความจริงไปบ่วิดบ่มมสังขารร่างแตกสลาย อ้ายส่งข่าวให้ผู้อาย ลูกหลานวาสนา คันแม่บ่ยืนบ่ยังบ่สวงบ่เศร้านำเจ้าอีหลีนั้น คันแม่ตายไป เจ้าอย่าลืมส่งข่าวอ้ายบุญตาลูกหลาน ให้อ้ายบุญตามันแม่นศพแม่นซากมาจูดมาจี่มาเผาร่างแม่ แล้วเก็บดูกแม่ทำบุญทำทาน ทำบุญอุทิศหาแม่เด้อลูกหลาน วาสนาเอ้ย อย่าลืมส่งข่าวหาอ้ายบุญตาเด้อลูกหลาน บ่เป็นหยังดอกแม่เอ้ย วาสนาสิเป็นธุระให้ดอก แม่บ่ต้องตกอกใจดอก ใจดีๆ โลด ใจดีๆ ไว้โลดแม่เอ้ย ให้ส่งข่าวให้ผู้อาย ยามเมื่อเมียกี้ไว้ปานนั้น อย่าลืมทานทำบุญนาตอบสนองคุณค่า เมียขอลาลูกสาวลา ไฟน้ำตาใน กรรมหรือเวรลูกจะทำสิ่งบ่ดีชั่วร้ายให้หมายเว้นนอกห่างนี้ ถือว่าบุญของแม่นี้สิ้นหวังอวสานนั้น วางสังขารชีวิตแก่ลูกสาวคนน้อย สาติลอยในวินเสือ ลาละเนิงลูกกิ้วมี คำเตือนสอนจำไว้แน่ แม่สิตายคันจากเจ้ามนุษย์สาว แม่นอนลงแล้วล่ะนะ ลูกคำเอ้ย โอ้ย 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 แม่มาก่อนลูกหลาน วาสนาลา เข็นมันดาได้มุดหมอด กอดสมแม่แล้วไกล ทั้งเว้าว่าห้ามใคร แม่เอ้ย แม่มาหาลูกแก่นไทย ลูกสาวอ่อนคนปาย รอดมาตายนี่ป่าข้าง ลูกสาวน้อย ลูกวางคอยไว้เปลี่ยนเลี้ยงละประกอน โอ้ย ทันได้ตอบสนองละ เสียดายดี แนมมองดูแม่มารดา เวทนาหัวใจหมอง นางประคองมารดาเจ้า เกิดขึ้นมามีแต่เศร้า โอ้น้อแม่กวางเอ้า ผ่านมาลมนอกตายก่อน เสียดายเด้ พระมารดอน ลูกบ่ทันได้ตอบโต้สนองเลี้ยงต่อเม็ดงามนะ แม่นางเอ๋ย เมื่อแม่ตายให้แม่ขึ้นสู่ฟ้า ลูกสิแต่งบุญหลาน กตัญญูกตเวทิตา ลูกบ่ลืมพระคุณเขา เสียดายเด้มารดาเงา ลูกเสียเอาว่าบุญแต่งแปลงศีลทานส่งให้เจ้าได้เมือฟ้าสู่สวรรค์ ว่าแล้วให้ละโศกกัน น้ำตาหลั่งรินไหลละ ฮ้อนกว่าไฟเผากาย มาจีสวงทรงแขนละ โอ้เดนอนกแถนฟ้า คือว่าสว่างลวง พอสิได้ว่าเจ็บปอง นั่งประคองอุ้มแม่ไว้ละ ตึงให้แก่น้ำตาละ คุณแม่ไหลทอฟ้า ยิ่งใหญ่เอาเหลือหลาย เมื่อแม่ตายสิทำบุญส่งพระลานำช่วย ศีลได้น้อสมาสวย หัวใจกล้วยเอ้ย ปานอยู่นูน เผาศพแม่แล้วทำบุญ สละทุนก็ต่างกุศลสร้างในส่งไป ลูกสิทำบุญส่งให้ จงมารับเอาสามีข้าวปลาอาหาร เครื่องข้าวนอหวานตอนละ ทั้งสารหมอนพร้อมของใจ ทั้งปัจจัยได้ย้อนยืน ถวายส่งองค์เจ้า ถือคำเว้าที่แม่จาละ วาสนาผู้ลูกหลานบ่ได้ปล่อยในไรเสียละ ให้แม่เมือขึ้นไปบนสวรรค์พรหมฟ้าละ ส่งข้าวไปหาอ้ายบ่เห็นหน้าละ อ้ายบุญตาเอ้ย อ้ายแม่จังแม่นลาวนั้นแย่บ่ละเยี่ยมดอกพำนัวละ กตัญญูกตเวทิตากะบ่ฮู้ได้หนูหลายคุณมันดาละ อ้ายบุญตาบ่เห็นเลย อยู่จังใดน้อปานนี้ เสร็จพิธีทำบุญแล้ว หมดทุกแนวเจียงไม่ไล่ จังแม่นดีใจหลาย เห็นญาติพี่น้องมาหุ้มต้อนมาแห่งบุญละ สาธุเด้อ เมื่อแม่ตายให้แม่ไปอยู่บนสวรรค์เทวะถ้วยแทนละ ดวงชะตาใสแน่นได้จ้องหนึ่งเมือฟ้าละ วาสนาลูกสาวลาละ ทำบุญหาเอ้ย ส่งให้แม่พร้อมญาติพี่น้องละ พ้องพ้องเพื่อนสาย แม่อย่าตกปลาย ไปนรกอเวจี สิ่งใดดีลูกตัณหา ให้แม่มาเอาของตอนละ มี สานหมอนแพรผ้า ทั้งเงินตราได้ยอมยืน เบิดเป็นร้อยเป็นหมื่น ตลอดแสนฮอดล้าน บ่เคยย้านสิทุกข์จน ขอให้แม่ฮักพ้นทนทุกข์ทรมาน หนีจากภัยสงสารวัฏวนวนวอน ลูกขอวอนอินฟ้าเทวา ให้นิ่งลำคุณพระพุทธคุณพระธรรม ตลอดฮอดพระสงฆ์องค์เจ้า จงนำอยู่ละ อีแม่ตนละยาย โอ้ย น้อ มารับเอากองบุญกองกุศลเด้อแม่เด้อ แนวใดดีใดงาม ลูกก็อุทิศผลไปให้แล้วล่ะ บ่ว่าสิเป็นเสื้อผ้าอาภรณ์ ตลอดสาดหมอนปัจจัยเงินทอง ตลอดพระเทศน์แล ลูกก็นิมนต์มาฉลองให้แล้วล่ะ แม่คือสิดีอกดีใจขึ้นชั้นฟ้าวิมานทองคือเพิ่นว่า ลูกหยาดน้ำอุทิศหาเป็นว่าเสร็จเรียบร้อยในตอนเช้าแห่งพิธี หลังจากนั้นวาสนาพร้อมด้วยญาติก็แห่อัฐิของแม่ทองสาผู้เป็นมารดา ไปบรรจุไว้ในธาตุเพื่อเป็นอนุสรณ์สืบต่อไป ก็มีนาการะครั้งนั้น บัดนี้หันมาเข้านายบุญตาพี่ชายใหญ่ นับแต่แม่ได้หนีไกลลงจากเฮือนบ่อนเหย้า หลายปีเข้าดอกล่วงมา ดื่มสุราทั้งเล่นการพนันดอกบาปวง รถบ่มีมื้อส่วง เฮ็ดมื้อนั้นมื้อนี้ ก็เลยจนไห้ดอกโผกลง เหมิดหม่องไปแล้วล่ะแม่ใหญ่ อย่าหิ้วหลาย เขาเจ้าว่าคนล้มอย่าข้าม หมู่เจ้าซังมาหิ้มถมทับจังซั่น มันบ่แม่นแนวตั๊ว เพิ่นว่าผู้ใดมาหิ้วหิ้วใส่ยามคนล้ม เพิ่นว่าผู้นั้นบ่ดี ต่อมันสิทุกข์สิยากคือข้อย โอ้ย ขายไปหานั่นหานี่ก็หมดเป็นตะละมูลแม่ก็เลย อยู่นำกันกับเมียตั้งบักหลายปี บ่มีลูกนำกัน เขาก็หนีจากข้อย เขาว่าข้อยมีตั้งแต่กินเหล้าเล่นพนันดอกบาปวง งานการบ่ฮู้จักเฮ็ดจักทำ เขาก็หนีไปเอาหาเอาผัวใหม่ ย่างมาสากข้อยมื้อหนึ่ง ตายอยู่นี่เด้อ บ่ขี้เหล้าพะนะ โอ้ย ปานตีมวยเอาโลด อันเขาละว่าบ่มีลูกนำกัน ข้อยก็บ่เห็นเป็นหยัง ข้อยก็ยังเป็นสาวบ่ด่างดำพอน้อย มื้ออื่นมื้อฮือนี่ เขาสิมาไล่ที่เฮือนข้อยแหม ข้อยเอาที่ไปจำนอง อันแม่เมือง แม่ประคองเอ้ย แม่ลัดดา เฮือนเจ้ากว้างบ่ แม่ใหญ่หลงตายไปแล้ว ก็สิบ่มีหม่องว่างอยู่ติ ให้ข้อยอยู่นำแหน่เป็นหยัง อันหิ้วหิ้วนี่หมายถึงเว้าเยาะเย้ยอ้างซื่อๆ ติ สิให้อยู่นำบ่ ข้อยบ่ไล่เจ้าของเฮือนออกดอก เจ้าเสียใจข้อยบ่ มีแต่บ่บ่ แม่ข้อยก็จั่งแม่นดีอุบาทว์ฮ้าย แม่ใหญ่ ข้อยสิไปจั่งใด ข้อยคืออยากอายน้องอยากอายนุ่ง แต่เงินซานบ้านซ่องสรรสร้างข้อยก็ขายหมดแล้ว แม่ใหญ่ หมู่เจ้ามีเงินค่ารถบ่ ข้อยขอจัก 20 แหน่เป็นหยัง ดีตั้งแต่หิ้วนั่นล่ะ เฮ็ดหยังบ่เป็นติ ข้อยว่ามันเชียร์มวยก็บ่ปาน หิ้วเอา หิ้วเอา เอาโลด นี่ ในตอนนี้หันมาฟังทั้งที นายบุญตาพี่ชายใหญ่ นับแต่แม่ได้หนีไกลลงจากเฮือน ชิญมนต์เหย้ากินเหล้ากันฟ้อนมี เรื่องการงานบ่เอื้อเฟื้อออกเที่ยวเกเร กลายเป็นคนเสเพหมู่พนันเข้าสิงร่าง บ่เฮ็ดงานการสร้างแนวใด แม้แต่น้อย พูดว่าปานปั้นน้ำอ้อย กินเหล้าเติมบ่เซานะ เล่นพนันตั้งแต่หนุ่มฮอดเฒ่า บ่ละอ่อนขยันเดิน พูดว่าเพิ่นสนุกหลายหมู่พนันคันทางนะ บางวันเสียแสนห้า ได้จำนางฮอนที่อยู่ เดี๋ยวนี้ยากอดสูบ่มนมัง มีใครไว้ขายถิ่มดอกเลียนโลย เสียทะเลเกลือหน่อย เลยใจถอยก้อยเหงา บ่บางเบาทนทุกข์สุขกะสันเดดีนัก โพดนายสินเจ้าของดี เถิงคนเส ฟังเนตรนาย ว่าตัวข่อยนี่ขี้ร้าย ทำลายล้างอัดมังมูลนะ ขี้ขึ้นมันบัดแข่งบุญ หัวใจมูล ปั่นปุ๋ยผง ตกลงกลายเป็นคนทุกข์ สิ่งของบ่มีใช้ ลูกข้าวไก่ทางน้อง สุขสุขปวงเย็น สุข คิดไปมาปัดแข้งกลุ่ม สุมเข้าดอกวางสูงนะ ได้นอนนั่งกะแข้งห่วง เพิบปวงลำพันจา คุณมันดะนั้นมีหลายกันมากมายหลายล้นเนียมนะ ลูกทุกคนบ่ควรเป็นละ ทำทารุณกับพ่อแม่ สิเกิดภัยคักแท้ แผ่หลายเข้าใส่น้อง ยันน้อยบุญตาสัวกวดน้อง ได้ทนทุกข์ทรกรรม สิ่งควรทำนั้นวางเฉย กว่าเราลืมพระคุณทานนี่ กิเลสมารมันกินเกลี้ยง การพนันมันกินเกลี้ยง หมดไม่ลาย ขายให้นักแม่ออกเล่น เป็นคนให้ดอกตำกลาง เกิดเป็นวินละปวางบาง หลีกหนีบ่มีคุณนัก ได้ทุกข์ทนเป็นคนบ้า จนปัญญาในนางเจ้า ชีวิตเอ้ย สร้างโศกเศร้า อยากอายหน้าดอกงูคน ข่อยมาเลวตั้งแต่ต้น ปากเว้าบนถึงมารดา ลูกข่าวมาทางไกลว่าแม่ตายไปแล้วนะ เสียดายเด้มารดาแก้ว ผู้อินพรหมฟ้าแต่ง จั่งแม่นข่อยสัวแฮง บ่ฮู้เพลงมีไว้อาลัยหายสัมมา ลูกไผสัวกว่าดี มีบ่ ข่อยขอถาม คงบ่มีเด้อ ยกลูกเจ้าผู้นั่งฟังอยู่แถวนี้ คงบ่มีเนาะท่าน ซุมลูกหลานของแม่ยัง แม่อยู่นำ ผัดขับไล่แม่จากนี้ได้เอา คือโตข่อยผู้สัวหลาย อาศัยไผกะบ่ได้ อาศัยไผกะบ่ได้ ตกต่ำกันดำกา แม้แต่มาบ่เคยมอง เพราะว่าโตเลวหลาย นางกุ้มคอยมัน แล้วสิเป็นอีหลีเนี่ยแม่ใหญ่ นางกุ้มคอยน้ำตา แสนเสียใจอาลัยนำแม่ ตกถึงคราวบ่อนแย่ แผ่หลายเข้าใส่น้อง ขาดญาติมิตรพี่น้อง ผู้ที่ลำเลดู ปิดประตูปิดหนทาง ปัดฟ้าไฟกองลอย สติลอยจนเป็นบ้า ลืมมารดา ลืมฮอดพี่ ลูกบ่เด็กพี่บ่กุม คนกะห่มเสงให้ตาย จั่งแม่นฉันดอกสัวหาย ไผกะนายสังเนง เสียใจแฮงในทนทุกข์โศกกะสันเดช รถบ่มีสิเข็นเก่ง เก็บไก่แฮง ปั่นไฟเสียน น้ำแหลมมาเทิงทางโทษ ให้ลืมคุณนางของบรรดาแม่แก้ว เห็นแล้วเงือดสะอ่อนนี่ ได้รับความเดือดร้อนบ่พรบางเบา เสียใจแฮง ผู้ละหมองรถบ่มีสิเห็นเก่ง เสียใจแฮง เสียใจลูนกลายเป็นคนผิดประหลาด ร้อนหัวใจปานไฟเงา ปากเอิ้นหาแม่เจ้าอาหาร เขาบอกความกิน จนชีวิตดอกทาสีนมังธาตุ ดับสังขารในบุญตาง เอาเชือกพันคอเจ้าของตาย หันอยู่ปลายยางต้น สมกับตนเป็นคนบ้า ผูกคอตายมิดสิกลีตาย เป็นขี้รถบ่มีผู้เอา ตายถิ่มนอกดันแดน ลูกกูดีผีกันแกล้งเก็บกระแสงลงสังหารแม่ใหญ่โอ้ย ลูกบ่ดีผีกันแกล้งเก็บกระแสงลงสังหาร ให้อาวรณ์คุณโอกบ่แม่นตกกันสูงขาม อย่าทำลายนอตีข้าง คือจังนายบุญตา นิทานเรื่องบอกเล่า จำไว้เด้อ พวกหมู่เจ้าผู้ฟังเรื่องภาคแสดง ลูกบ่ดีผีกันแกล้ง เทพกระแสงลงสังหาร และเถิดคำบ่ลันเว้า เอาละเนาะตอนนี้ สมโพธิสิคงอวยแม่โอ้ย นายบุญตา เป็นลูกบ่ดีผีกันแกล้ง วาสนาลูกกูดีผีกะคุม เจริญขึ้น แม่นฮุงเจริญ โอ้ เด้อ เอวังก็มีโดยประการฉะนี้ นี่ก็คือเทศน์เรื่องลูกบ่ดีผีบ่คุ้มเด้อแม่เด้อ นายบุญตาผลที่สุด ก็เป็นลูกที่บ่ดี ผลาญมูลแม่เจ้าของ เบิดเทิงไฮ่เทิงนาเทิงเฮือนเทิงซาน เมียก็หนีจาก เอาไปเอามาก็เลยเป็นคนเสียสติ เรียกว่าเป็นคนจิตวิปริตวิปลาส ไปผูกคอตายอยู่เทิงต้นใต้ต้นยาง เป็นลูกบ่ดี ผีก็บ่คุ้ม ตายแบบอนาถา แล้วก็วาสนา คนดีก็ผีคุ้ม เห็นบ่ วาสนานี่แม่บ่ให้จักอย่างจักแนวเด้ มูลมังสังขยาเฮือนซานบ้านซองแม่บ่ให้ ให้แต่อาการ 32 ไป กะแม่ไปตายนำ ไปอยู่นำ กะบ่ตีบ่ว่าอีหยังจักอย่างจักแนว ผลที่สุดก็มีแต่ความเจริญรุ่งเรือง ครอบครัวก็ปรองดอง ก็เรียกว่าลูกบ่ดีผีบ่คุ้ม อะระ ตัสมา สาธโว ต่อจากนี้ไป อาตมาภาพทั้งสามรูปสามพระองค์ในนามคณะเทศน์เสียงธรรมโกสัมพี วัดป่าไตรมิตร บ้านหนองบอน ตำบลหนองบอน อำเภอโกสุมพิสัย จังหวัดมหาสารคาม ได้แสดงพระธรรมเทศนาจบลงแล้ว ในนิทานอิเทศแหล่อีสานเรื่อง ลูกบ่ดี ผีบ่คุ้ม ถ้าหากญาติโยมฟังพระธรรมเทศนาไปแล้ว ถ้าไม่เหลือวิสัยที่มนุษย์ชนเราพึงปรารถนาใดแล้ว จงเป็นคนสำเร็จทุกสิ่งทุกประการ ดังได้รับประทานวิสัชนามา เอวังก็มีโดยประการฉะนี้